އައްސަލާމު ޢަލައިކުމް. މިރޭ އަލުން އާ މެހުމާނަކާއެކީގަ އަޅުގަނޑު ތިޔަބޭފުޅުންނާ މި ބައްދަލު ކުރަނީ. އެ މެހުމާނުގެ ނަންފުޅުތައް ގިނަކަމުން އަޅުގަނޑު ނޭނގެ ދަންނަވާނެ އެއްޗެއް ވެސް. އެއީ އެހެންނަމަވެސް ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ވަރަށް ތަފާތު ރޮނގުތަކުގަ، ޚާއްޞަކޮށް ޓީވީ ބްރޯޑްކާސްޓިންގެ ރޮނގުގަ ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. އެބޭފުޅާގެ ނަންފުޅަކީ އިބްރާހިމް ރަޝީދު. ދެން މިހެން ދެންނެވީމަ ގާތްގަނޑަކަށް މިހާރު އެނގިވަޑައިގަންނަވާފާނެ ކަންނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު އިއްބެ އަރިހުގަ ދަންނަވާލަން ބޭނުންވާ ފުރަތަމަ ސުވާލަކީ، ކިތައް ފަހަރު ކިތައް ނަން ކުރިއަށް ލާފަތޯ އިއްބެ ކިޔަނީ؟ ހުސެން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ނަމުގެ މި ހަމަ އެއްކަލަ ފީތާއެއްހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ މި އިންނަނީ. މި ކުޑައިރު އަޅުގަނޑުމެންނަށް މި ނަންނަން އައިސް މި ހުންނަނީ ބޮޑަށް ގެޔާ ގުޅުވައިގެން ދެއްތޯ. އަޅުގަނޑަށް ވަރަށް ހަމަ މިހާރު ހަނދާނަށް އާދޭ އިނގޭތޯ. އަޅުގަނޑު ގޭދޮށު ބައެއް ރައްޓެހިން އަޅުގަނޑު ކިޔަނީ މަންމަގެ ނަމާ އެކީ ފަހީމާ އިބުރޭ އިނގޭތޯ. މި ތަލްވާރުގެ އިއްބެ. މި ފެށުން އައިސް ހުރެގެން އިނގޭތޯ. ދެން މި ޓީވީގެ މި ހަޔާތުގަ އަޅުގަނޑަށް ހަމަ އެކި ފަހަރު އެ ހުށަހެޅުނު އުފެއްދުނު ޕްރޮގްރާމްތަކާ ގުޅުވައިގެން ވެސް އެބަހުރި ނަން އައިސް. އަވާމެންދުރު އިއްބެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ދެން މި މަހުރަބް ޕްރޮގްރާމް ތެރޭ މި ތައާރަފްވެގެން އައިމަ ބޮޑަށް މަހުރަބް އިއްބެ ގޮތުގަ، އެގޮތަށް، އެކަހަލަ ނަންތައް އިނގޭތޯ ހައްތަހާވެސް ވަރަށް ގިނަ ނަންތައް އެބަ އުޅޭ އައިމަ. ޓީވީގެ ދާއިރާއަށް ތިބޭފުޅާގެ ޝައުޤުވެރިކަން އުފެދުމާ ގުޅިގެން ކަންނޭނގެ، މަޑުމަޑުން އެ ދާއިރާއަށް މިހެން ލެނބެމުން ވަޑައިގަތީ. އެހެންވީމަ، އެހެންނަމަވެސް އޭގެ ކުރިން ހަޔާތުގެ ކޮން ކަންކަމަކުންތޯ ނޫނީ ކޮން ބައެއްގެ ސަބަބުންތޯ ތިބޭފުޅާއަށް އިންފްލުއެންސް ވެފަ މިހިރީ މިކަހަލަ ދާއިރާއަކަށް ނިކުމެވަޑައިގަންނަވަން؟ އަޅުގަނޑުވެސް ވަރަށް ވިސްނިން އިނގޭތޯ. މި ކޮން ދިމާލަކުން ބާއޭ، މަންމަ ފަރާތުން ބާއޭ، ބައްޕަ ފަރާތުން ބާއޭ މި ޑީއެންއޭ އައިސްގެން މި އުޅެނީ އިނގޭތޯ. އެހެން ވިސްނާއިރު، ބައްޕައަކީ ދެން ވަރަށް މަޑުމައިތިރި އިނގޭތޯ. އެހެން ނަމަވެސް، ބައްޕަގެ އަޅުގަނޑުމެންނާ ގުޅޭ ހިސާބެއް ވަރަށް، ވަރަށް ބޮޑަށް ގުޅޭ ހިސާބެއް. އެ ބައްޕައަކީ ވަރަށް ބޮޑަށް ފިލްމު ބައްލަވާ އުޅުއްވި ބޭފުޅެއް އިނގޭތޯ. އޮލިމްޕަހުގަ ހަމަ ބައްޕަ ނުބައްލަވާ ފިލްމެއް އޭރު ސްކްރީނުގަ ނާޅުވާނެ ކަމަށް ވަނީ އިނގޭތޯ. އެހެންވެ ފިލްމުތަކާ ބައްޕަޔާ ވަރަށް ގާތް. ދެން އަޅުގަނޑަށް މި މަންމަ ފަރާތުން އިނގޭތޯ. މަންމައަކީ ހަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ވަރަށް މަޖާ އިނގޭތޯ. ހަމަ އަޅުގަނޑު ހަނދާންވޭ ހަމަ މި ނީންދަވާއިރުވެސް މި ވަރަށް ރީތި ރާގު ރާގު އިނގޭތޯ. ޅެންފޮތުން ޅެން ކިޔުއްވާނެ އިނގޭތޯ. ދެން އެހެންވީމަ، ހިތަށް އަރަނީ ލަވަ ކިޔުމަށް އެ ޝައުގުވެރިކަން އެއީ މަންމަ ފަރާތުންނޭ އަޅުގަނޑު ހިތަށް އަރަނީ. ދެން އެއަށްވުރެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާނަމޭ އިނގޭތޯ. އަޅުގަނޑުގެ މަންމަ ފަރާތު ކާފަ. ކާފަޔަކީ ދެން މި ގަލޮޅުގަ ބޮޑުބެރު ޖެހުމާ ކަންތައްތަކުގަ ވަރަށް ހަމަ އިސްކޮށް އުޅުއްވި ބޭފުޅެއް ތަލްވާރު ދޮންބެ. މާލި ނެށުމާ، ސަގާފީ ނެށުމާ، މިކަހަލަ ކަންތައްތަކުގަ. އެހެން އަޅުގަނޑު ހީވަނީ އެ ފެށުން ގޮސް މި ގުޅެނީ މި އާއިލީ ގޮތުން އެބައިބަޔާ އިނގޭތޯ އެދިމާލަށް. ދެން ސްކްރީނާ ހިސާބަށް ނުވަތަ އަޅުގަނޑުގެ ކިބައި ހުރި ފަންނެއް އާލާކޮށް ދިރުވުމުގަ އަޅުގަނޑުގެ ބެސްޓް ފްރެންޑް، އެއީ ޖޭއެސްގެ މިހާރުގެ ޕްރިންސިޕަލް ހަސަން މުހައްމަދު. އަޅުގަނޑުމެން ގްރޭޑް 2ކުން ފެށިގެން ގޮސް ގްރޭޑް 10ކާ ހިސާބަށް ހަމަ އެއް ބެންޗެއްގަ ހަމަ ވާހަކަ ބެންޗް މޭޓްސް އިނގޭތޯ ހަމަ. ދެން ގޮސް ތަގްދީރުގަ އަޅުގަނޑުމެން ގޮސް މި ވަދެވުނީސް އެއް ގެޔަކަށް އިނގޭތޯ. ދެން މަދްރަސީ ދައުރުގަސް ވަރަށް ގިނައިން އަޅުގަނޑުގެ މި ހުނަރު އިނގޭތޯ މި ހަސަން ބުނާނެ އަޅުގަނޑު ކައިރީގަ އެ ހިނގާބަލާށޭ މިވެނި ކަމެއް ކުރަން، ހިނގާބަލާށޭ މި ލަވައެއް ކިޔަން، މިވެނި ކަމެއް ކުރަން، އެކްޓު ކުރަން. ދެން މި އަޅުގަނޑުމެން ވަރަށް ގިނަ މަދްރަސީ ދައުރުގަ ތުޅާދޫ ދެވިފަ ހުންނާނެ، ބާތޮޅު ތުޅާދޫ އީދު ކަހަލަ ފާހަގަކުރުން، އެކަހަލަ ކަންތައްތަކުގަ ސްޓޭޖް މަތީގަ އަޅުގަނޑުމެން ހުންނާނެ ވަރަށް ތަމްސީލް ލިޔެ، ތަމްސީލް ކުޅެ، ލަވަ ކިޔާ. އެހެންވެ އަޅުގަނޑުގެ މި ދާއިރާ ކަލަ މި ކުރިއަށް ނެރެދެއްވި ބޭފުޅަކީ ޝައްކެއް ނެތް ބެސްޓް ފްރެންޑް ހަސަން މުހައްމަދު އިނގޭތޯ. ދެން ސަބަބުތަކަކީ ކޮބައިތޯ އިނގޭތޯ؟ ދެން ބައެއް ކަންތައްތަކުގަ ސްޕީޑް އޭގެ ދައުރެއް ކުޅޭ ދެއްތޯ. މަދްރަސީ ހަޔާތުގަ އަޅުގަނޑު ދެން ވަރަށް ބޭނުންވި، އަޅުގަނޑަކީ އަޅުގަނޑު ޝައުގުވެރިވާ ކުއްޖަކަށް އަޅުގަނޑު ފެންނަން އިނގޭތޯ. އެއީ ދެން މި ސިއްރަކަށް ވެސް ވެދާނެ އިނގޭތޯ. އަޅުގަނޑު ހިތަށްއެރީ މި ސްޓޭޖުން ތަންކޮޅެއް ގިނައިން މިހެން އީޕީއެސުން ސްޓޭޖް މަތިން ފެނުނީމަ އަޅުގަނޑު ބޭނުންވާ މަޤްޞަދު ހާސިލްވާނެ. އެހެންނަމަވެސް މި އަޅުގަނޑަކަށް ތަގުދީރު އެހާ މި އެއްގޮތަކަށް ނޭރޭ އެކަމުގެ. މި އިނގޭތޯ އަޅުގަނޑަށް މި އެކި ކަންތައްތަކުގަ ދެން ލަވަ ކިޔަސް، މަދަހަ ކިޔަސް، މަދްރަސީ ހަޔާތުގަ ކޮންމެ ކަމެއް ކުރިޔަސް އިނގޭތޯ އަޅުގަނޑު ހަމަ މި އެކަމެއް އުޅެން ވަރަށް ޝައުގުވެރިކަމާއެކީގަ. ދެން ގޭ ތެރޭގަ އަޅުގަނޑުގެ، އަޅުގަނޑު ހަތަރު ބޭން ތިބޭނެ އިނގޭތޯ. އަޅުގަނޑު އެންމެ ހަގު. މި އަޅުގަނޑާ ޖެހިގެން އަބްދުﷲ ރަޝީދު، އާދަމް ރަޝީދު، މުހައްމަދު ރަޝީދު. މި ތިން ބޭބެ ވެސް އަޅުގަނޑުގެ މި ކަންތައްތަކަށް ވަރަށް ހިތްވަރު ދެއްވާ، އަޅުގަނޑު މާމަ ވެސް، މަންމަ ވެސް. އެހެންވެ އާއިލާގެ ފަރާތުން ވަރަށް އަޅުގަނޑަށް ހިތްވަރު ދެއްވި. އެއީ އަޅުގަނޑު ހީވަނީ ޖުމްލަ ގޮތެއްގަ މީގެ އިއްބެ މިއަދު ބެލުންތެރިންނަށް، އެހުންތެރިންނަށް މި ފެންނަ ސަބަބަކީ. ދެން އޭގެ އިތުރުން ތި ވިދާޅުވީ، މުޅިން އެހެން ކަހަލަ ޖަޒްބާތުތަކެއްގެ ތެރެއިން ނިކުމެވަޑައި ވާހަކަ. ކޮންމެސް މީހަކަށް ފެންނަ ގޮތްވުން. އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ މީހުންނަށް އެގޮތުން ވެސް ނިކުމެވޭހެން ދެއްތޯ؟ އިއްބެ ޚިޔާލަކީ ކޮބައިތޯ އެކަމާ ބެހޭގޮތުން؟ އާދެ، މި ބޭނުންވާ ވަރަށްވުރެ ބޮޑަށް ޝައުގުވެރިކަން އެކަމު ތެރޭ މި އުފެދޭ އެހެންވީމަ ދެއްތޯ؟ އެ ވަރަށް ގަޔާވެގެން، ވަރަށް ބޭނުންވެގެން، އެ ފުރަތަމަ މި ފަންކްޝަނެއްގަ ސްޓޭޖް މަތިން ފެނިފަވެސް އަދިވެސް ދިމައެއް ނުވޭ. ދެންވެސް އޮންނަ ފަންކްޝަނެއްގަ، ދެންވެސް އޮންނަ މުބާރާތެއްގަ. އެހެން އަބަދުވެސް މިކަހަލަ ކޮންމެސް ކަމެއްގަ މި ކުރިމަތިލެވެނީ. ހަގީގަތަކީ ހަމަ ހިތުގަ އޮންނަ ކަލަ އުފާވެރި ހިތްހަމަޖެހުމެއް ހޯދުމަށްޓަކާ އެކަންކަން ކުރެވިފަ އެހެރީ. އެހެން އަޅުގަނޑަށް ހީވަނީ ހަމަ. ދައުރު އަދާ ކުރޭ އިނގޭތޯ ހަމަ ތި ވިދާޅުވި ގޮތަށް. ސިއްރެއް ކަމަށް ނުވަންޏާ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ފެނިވަޑައިގަތީ ތި ވިދާޅުވާ ފަރާތެއް ކޮން ދިމާއަކުންތޯ ފެނިވަޑައިގަންނަވައިގެން ގާތްގަނޑަކަށް ކޮން ޚިޔާލުތަކެއްތޯ އޭރު އައީ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް މުހިއްމު އެއްޗަކަށް ވޭހެން ފުރަތަމަ ލޯބިވެ ދެންނެވިޔަސް އެންމެ ރަނގަޅުވާނެ ދެއްތޯ؟ އެހެންވީމަ އެ ޖަޒްބާތުތަކުގެ ވާހަކަ ޚިޔާލު ދެއްވާނަންތޯ؟ ލޯބީގެ ކާމިޔާބު މީހަކީ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް އިނގޭތޯ؟ ދެން އެކަމަ އޭގެ މާނަޔަކީ މި ނާކާމިޔާބީ ވެސް މީހެކޭ އެގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު އޭރު މަދްރަސީ ހަޔާތުގަ އަޅުގަނޑުގެ މި ހުނަރު އިނގޭތޯ މި ލަވަ ކިޔުމާ، އެކްޓް ކުރުމާ، ތަމްސީލް ކުޅުމާ، ތަމްސީލް މި ހުރިހާ ކަމެއް ކުރި މީހަކަށް ދެން ފެނޭތޯ. އަޅުގަނޑު މަދްރަސީ ހަޔާތް ނިމުނު ފަހުން އަޅުގަނޑަށް އޭނާ ބައްދަލުވި އިނގޭތޯ. ބައްދަލުވެ އެ ރަޙްމަތްތެރިކަން ދެން އޮންނަ ރަޙްމަތްތެރިކަން ދެއްތޯ. އެހެންވީމަ އެ މަދްރަސީ ހަޔާތުގެ ކުރުނު ކަންތައްތައް އެ ދިޔައީ އޭނައަކަށް ނޭނގެ އިނގޭތޯ. ހަމަ ކަނޑުގަ އަޅާލި ރޮނގެއް ކަހަލަ ގޮތަކަށް އެ ދިޔައީ އަޅުގަނޑުގެ ހުރިހާ ހުނަރެއް އަޅުގަނޑުގެ ހުރިހާ މަސައްކަތެއް. އެހެން ވެގެން ކަމެއް އެކަން ކުރެއްވީ ދެއްތޯ. ތި ވިދާޅުވީ ތަމްސީލް އެއްޗިހީގަ ބައިވެރިވެވަޑައިގެން އެކަހަލަ ކަންތައްތައް ކުރެއްވީ. އެހެންވީމަ، ކިހިނެއްތޯ މަދްރަސާގެ ފަރާތުން ނޫނިއްޔާ ސްކޫލުގެ ފަރާތުން އެކަހަލަ ކަންތައްތަކަށް އެ ދުވަސްވަރު އިންޓްރެސްޓް ހުރީ؟ މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ ތަންކޮޅެއް ކުރީގެ ވާހަކަ. އެހެންނޫންތޯ؟ އެއީ މިހާރުގެ ކުދިންނަށް އިބްރަތަކަށް ވުމަށްޓަކާ އޭރު އެކަން ކުރެވުން އޮތް އުނދަގޫކަމާ، އޭރު ކުރެއްވި ގޮތާ، ދެން އޭރު ހިތްވަރުދިން މީހުންނާ. އެހެންވީމަ، އޭގެ ސަބަބުންނޭ މިއަދު ތި ހުރިހާ ނަމަކުން ދަންނަވާ އިއްބެއަށް ވެވަޑައި ތިހިރީ. ކިހިނެއްތޯ އެ ދައުރުގަ ކަންތައްތައް ދިޔައީ ފަސޭހަ ނޫނިއްޔާ އުނދަގޫ ވީ ކީއްވެގެންކަން ނޫނީ ފަސޭހަ ވީ ކީއްވެގެންކަން؟ އަޅުގަނޑު ދަންނަ، އަޅުގަނޑު އެކުވެރިން ބުނާނެ އެހެން ކަންނޭނގެ. އިއްބެ ކިޔެވުމަށް ވުރެ ބޮޑަށް އިސްކަން ދިނީ އެކްސްޓްރާ ކަރިކިއުލާ އެކްޓިވިޓީސް އަށޭ. އެ ދުވަހެއް ފާހަގަކޮށްފިއްޔާމު، މުބާރާތެއް ބާއްވައިފިއްޔާމު، ވާހަކަދެއްކުން އޮވެއްޖިއްޔާމު، ޅެމެއް، މި ގުރުއާން ކުލާހެއް މަދްރަސާގަ އޮތަސް އިނގޭތޯ؟ އަޅުގަނޑު ހުންނާނެ އިނގޭތޯ؟ އެ ހުރިހާ ކަމެއްގަ އަޅުގަނޑު އުޅުނީ. ދެން ވަރަށް އުފާވި ވަގުތެއް އިނގޭތޯ؟ އަޅުގަނޑުމެން އެ އީޕީއެސްގެ އޭރު އޮންނަ ލިޓްރަރީ އެންޑް ކަލްޗަރ ސޮސައިޓީ، އެލްސީއެސް. އޭގެ ދެން ހަމަ މި ބައެއް މަގާމްތަކުގެ އަޅުގަނޑު އަދާކުރިން. އަދި ހަމަ އެއާއެކީ ދުވަސްތައް ފާހަގަކުރުމަށް ބާއްވާ ހަމަ ކޮންމެ މުބާރާތެއްގެ ހަމަ ބައިވެރިވި އިނގޭތޯ؟ ދެން އޭރު ހަމަ ވަރަށް އުފާވި އެއް ރޭ، މިނީ ޔޫއެންއޯ އަޅުގަނޑުމެން ސްކޫލްގެ ބާއްވަނީ. އަޅުގަނޑު ތަމްސީލް ކުރީ، އަޅުގަނޑު ހަނދާންވަނީ މި އެމެރިކާ އިނގޭތޯ؟ ދެން އެރޭ އެ ފަންކްޝަނަށް ފަހުގަ އަޅުގަނޑުމެންގެ ޕްރިންސިޕަލް އަލްމަރްޙޫމް ޙަސަން މާހިރު އިނގޭތޯ؟ ޙަސަން މާހިރު ހަމަ ސުވަރުގެ މިނިމެން މިންވަރު ކުރުމަށް ދުޢާ ކުރަން އިނގޭތޯ؟ އާމީން. ޙަސަން މާހިރު ވިދާޅުވަނީ، "God has given something special for you." މީ ދެން އަޅުގަނޑުގެ ހީވަނީ އަޅުގަނޑުގެ ހަޔާތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ބަސްކޮޅަކަށް ވާނެ އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ މަދްރަސާގެ ޕްރިންސިޕަލް މި ވިދާޅުވަނީ މި ކަހަލަ ބަސްކޮޅެއް. ދެން އެއީ ދެން ވަރަށް އުފާވި ވަގުތެއް އިނގޭތޯ؟ ދެން ޙަސަން މާހިރު ވަރަށް ގިނައިން ހަމަ އެ ރޭގަނޑު ވަޑައިގަންނަވާނެ އިތުރު ކަންތައްތައް ސްކޫލްގެ ހިނގަމުންދާއިރު ހުރިހާ ހަރަކާތެއް ހަމަ ވަރަށް ގާތުން ބައްލަވާނެ. ދެން އެއް މޫނެއް ނުވަތަ އެކަކު އެހެން އުޅެންޏާ ފެނިވަޑައިގަންނަވާނެ ދެއްތޯ މި އުޅެނީ ކޮން ކުއްޖެއްކަން. އެހެން އެގޮތުން ވެސް ފާހަގަކުރެވިފައި އަޅުގަނޑު ހީވަނީ ފަންކްޝަނެއްގަ އަޅުގަނޑު ނުފެނި، އަޅުގަނޑު މިސާލަކަށް މުބާރާތެއް އޮވެއްޖެ މުބާރާތަކުން ސްޓޭޖް މައްޗަށް ނާރާ ފަހަރެއް މަދުވާނެ. ކުޅިވަރުގެ ހަރަކާތެއް އޮތަސް އޭގަ އަޅުގަނޑު އުޅޭނެ. އެހެންވެ ދެން ފާހަގަ ކުރެވުނުފަ އެ އޮތީ ވަރަށް ބޮޑަށް. އެހެންވީމަ އަޅުގަނޑުގެ މި ހުނަރުތަކުގަ ހިތްވަރުދޭ ބޭފުޅުން ތެރޭގަ އަޅުގަނޑު ޕްރިންސިޕަލް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ ހަމަ. އެވެސް ހަމަ ސަބަބެއް. ދެން މި ވަރަށް މަޖާ ކަންތައް އެބަހުރި އިނގޭތޯ ހޮސްޓެލް ދިމާވެފަ. އޭރުގަ ސްކޫލުގަ ލަވަ ކިޔާ އުޅުނު އިނގޭތޯ. އެއްވަނަ ލިބޭ އަޅުގަނޑަށް އިނގޭތޯ. ކުއްލިއަކަށް އަޅުގަނޑު ދެވަނައަށް ވެއްޓިއްޖެ އިނގޭތޯ. ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. މި ދެވަނައަށް މި ދިޔައީ ކިހިނެއްތޯ ބެލިއިރު އަލީ ރަމީޒް ކިޔާ ކުއްޖެއް މި އުޅެނީ އުފަންވެގެން މި އުޅެނީ. ރާއްޖޭގެ އުފަލާ އާރާމަކީ، އާދެ މަސްވެރިކަމޭ ވާ ނަސީބަކީ، ޖާނާ މާލޭ ކަނޑުން ވާ ރޯއްޖަކީ، ވާ މި ރާއްޖޭގަ މަސްވެރިންނޭ ރޫހަކީ. ހައި. އެއަށް ފަހުގަ ދައްތަ އަލީ ރަމީޒް އަޅުގަނޑު ތެރޭ އަލީ ރަމީޒް ގޮތުގަ މި ފެނިގެން ދިޔަސް، ތައާރަފްވެގެން ދިޔަސް. އެހެންވެ، އެއީ އަޅުގަނޑު ހިތަށްއަރަނީ ހަމަ މި މަދްރަސީ ހަޔާތުގަ މި ފާހަގަ ކުރެވުނު މި ކަންތައްތައް އެވެސް ހަމަ ކަމެއް އިނގޭތޯ ހަމަ އެ. ކިހިނެއްތޯ ހީފުޅުވަނީ މަދްރަސީ ހަޔާތުގަ މިސާލަކަށް ކްލާސް ޓީޗަރ ނޫނިއްޔާ އަދި އެކްސްޓްރާ ކަރިކިއުލަރ އެކްޓިވިޓީސްއަށް ވެސް ބައެއް ސްކޫލްތަކުގަ ތިބޭ މި ޓީޗަރުން ދެއްތޯ؟ އެހެންވީމަ އެމީހުންގެ މި ކެރެކްޓަރ، އެމީހުން އެކަންތައް ކުރާ ގޮތާ، އެ ގޮތްގޮތުން އެކި ކުދިންގެ ޝައުޤުވެރިކަން އިތުރުވޭތޯ ނޫނިއްޔާ، އެއީތޯ މައިގަނޑު ސަބަބަކަށް ދެކެވަޑައިގަންނަވަނީ ކުދިން އެކަހަލަ ރޮނގުރޮނގަށް ކުރިއަށް ދާން ދިމާވުމަކީ؟ އަޅުގަނޑު ހީވަނީ މި އެއްކަލަ ފަސްޖެހޭ މި ފަސްޖެހުން އިނގޭތޯ؟ އެ ހުރަސް ކުރަން ޖެހޭ މަރުހަލާ އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ހުއްޓުން އަރަނީ ދެއްތޯ؟ އެ ހިތްވަރު ކޮށްލާފަ، އެ ބެރިއަރ ނުވަތަ އެ ހުރަސް ގިރާ ކުރެވޭތޯ ބަލަން އިނގޭތޯ؟ އަޅުގަނޑު ވެސް ހަމަ އެ ފުރަތަމަ ދުވަސްކޮޅުގަ އެހެން ވީ އިނގޭތޯ؟ އެހެން ވެސް ހަމަ ގިރާ ކޮށްލެވުނީމަ ދެން ވަރަށް ފަސޭހަވި. ދެން އޭރު އަޅުގަނޑުމެން މިހެން އުޅޭތީވެ އިނގޭތޯ؟ ފާހަގަ ކުރެވޭ މި އޭރުގެ ދެން އަޅުގަނޑުމެންގެ ބައެއް ސްކޫލު ގުޅުން ބައެއް އެކުވެރިން އޭގެ ތެރެއިން ހަމަ އެއްބޭފުޅެއް ވަރަށް ހަނދާން އެބަހުރި އިނގޭތޯ އެ ފައްތާހު. ޑައިރެކްޓަރ ފައްތާހު. ފައްތާހު ވިދާޅުވާނެ، އިއްބެ ތިމަންނަ ވެސް ހަމަ ތިކަހަލަ ކަންތައް ކުރަމޭ. ތިމަންނަ ވެސް ހަމަ ކުރެވޭނެ ހަމަ. ދެން އަޅުގަނޑު ހިތަށްއަރަނީ ވާނެ ހަމަ. މި ޝައުޤުވެރިކަން ހުރި ކުއްޖަކަށް އަދި އެއުޅެނީ އެއްކަލަ މި ހުރަސްކޮށްފަ، ހުރަސްކުރަން ހިސާބުގައި އުޅުއްވަނީ. ދެން ފަހުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ ފައްތާހު ވަރަށް ކްރިއޭޓިވް ބޭފުޅެއް ގޮތުގަ ދެއްތޯ. އަދި ކައިރިން ހިނގާލާފަ ދާތި ލޯބި މޫނު އިޝާރާތް ކުރާތި. އަދި ކައިރިން ހިނގާލާފަ ދާތި ލޯބި މޫނު އިޝާރާތް ކުރާތި. ހަމަ އެގޮތަށް ހަމަ އޭރު ހަމަ އުޅުން ބައެއް ހަމަ ތަރިން އިނގޭތޯ އީޕީއެސްގަ އުޅުން ހަމަ ވަރަށް، ވަރަށް ހުނަރުވެރި ކުދިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. އަޅުގަނޑުމެން އެހެން ކަންކަން އުޅޭތީވެ ހަމަ ތިމަންނަވެސް ބޭނުމޭ ބައިވެރިވާން ކިޔާފަ އަޅުގަނޑުމެންގެ ތަމްސީލްތަކުގަ، ޑްރާމާތަކުގަ، ބައެއް އައިޓަމްތަކުގަ ބައިވެރި ކުދިންނަކީ ހަމަ މިއަދު ފިލްމީ ދާއިރާގަސް އަޅުގަނޑު ފާހަގަކުރޭ ހަމަ ހުނަރުވެރި ފަންނާނުން އިނގޭތޯ. އެ މަދްރަސީ ހަޔާތުގެ އެ ދައުރަކީ ވަރަށް، ވަރަށް މުހިއްމު ދައުރެއް އަޅުގަނޑު ހީވަނީ ފަންނު އާލާކޮށް ދިރުވުމަށް އިނގޭތޯ. އެ ހުރި ފަންނެއް ވިޔަ މި ހާމަވެ މީހުންނަށް އެ ކޮން ހިސާބަކުންތޯ އަޅުގަނޑު ހީވަނީ ވަރަށް މަދު ބަޔަކަށް ހެން އިނގޭނީ ވާހަކަތައް. އެހެންވީމަ، އެއީ ކޮން ދުވަސްވަރެއްގަތޯ ކިހިނެއްތޯ އޭރު ސަރުކާރުގެ ކަންތައްތައް ފެނިވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑު ހީވަނީ ވަރަށް އިންޓްރެސްޓިން އެއްޗަކަށް ވާނެހެން އެއީ. މި މަދްރަސީ ހަޔާތު އިނގޭތޯ؟ އަޅުގަނޑުގެ ހަޔާތް ބަދަލުވި މަރުހަލާގަ އިނގޭތޯ؟ ހީ ނުކުރާ ކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑު ތަޖުރިބާ ކުރަން ޖެހުނު އިނގޭތޯ؟ އޭގެ އެއްކަމަކީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް އަޅުގަނޑުގެ މައިންބަފައިން ދެއްވި ތަރުބިޔަތާ، އަޅުގަނޑަށް ދެއްވި ނަސޭހަތާ، މީގަ ބަސް ނޭހުމުގެ ސަބަބުން ވީ ކަމެއް ވިޔޭ އިނގޭތޯ. ދެން އެ ޒުވާން ދުވަސްވަރު ވީމަ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ އިނގޭތޯ. އޭގެ ސަބަބުން އެކަމަކު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މުޖުތަމަޢުން ހޭލަން މަޖުބޫރު ކުރުވި އިނގޭތޯ. އެއީ އަޅުގަނޑަށް ޖެހުނީ އަޅުގަނޑު ހަޔާތުގަ އެ ހޭދަ ކުރަން ޖެހުނު ގާތްގަނޑަކަށް 1 އަހަރާ 3 މަސް ދުވަސް އަޅުގަނޑު ހަމަ އެކަނި ހޭދަ ކުރަން ޖެހުނީ އިނގޭތޯ. އެ ފަހުގަ ދެން އަޅުގަނޑަށް ވަޒީފާގެ ތެރޭ ވިސްނަން މި ޖެހުނީ އިނގޭތޯ. ދެން އޭރު އަޅުގަނޑަށް ފުރުސަތު އިރާދަކުރެއްވީތީ އަޅުގަނޑަށް ލިބުނީ އަޅުގަނޑަށް ކޮން ދާއިރާއަކުންތޯ އަޅުގަނޑު ކުރިއަށް ދާން ބޭނުންވަނީ އިނގޭތޯ. ގޮސް މިދެންނެވި މަރުހަލާގެ ތެރޭގަ އިނގޭތޯ އަޅުގަނޑުގެ ވަރަށް ގިނަ ބަދަލުތަކެއް އައި މަރުހަލާގެ ތެރޭގަ، އަޅުގަނޑު ބޭނުންވި ހެޑްމާސްޓަރ ކޯސް ހަދަން އިނގޭތޯ. އެޑިއުކޭޝަން އަޅުގަނޑު ބެސްޓް ފްރެންޑް ހަސަން މުހައްމަދާ ދިޔައީ، އަޅުގަނޑުމެންގެ ހިސާބު ޓެސްޓް އޮތް ދުވަހު. އެޑިއުކޭޝަން ތިއްބެވި އިންޓަވިއު ކުރެއްވި ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ މިއަދަކީ މޮކް އެގްޒާމްގެ ހިސާބު އޮތް ދުވަސްކަން. އަޅުގަނޑުމެން ޓެސްޓަކަށް ނުދާން އަޅުގަނޑުމެން ދިޔައީ އިންޓަވިއު. އެޑިއުކޭޝަން ތެރޭ އިންޓަވިއު ކުރަން ތިއްބެވި ބޭފުޅުން ވަރަށް އެކަމަށް ޝަކުވާ ކުރެއްވި އިނގޭތޯ ޓެސްޓު ކަޓުވާލާފަ އަޅުގަނޑުމެން އައިސް މި އިންޓަވިއު ބައިވެރިވީމަ. އަޅުގަނޑާ ހަސަންއާ ހަމަ ބޮޑަށް ބޭނުންވީ ހަމަ ހެޑްމާސްޓަރ ކޯސް ހަދަން އިނގޭތޯ. ދެން އެ އިންޓަވިއު އަޅުގަނޑުމެން ފާސްވި އިނގޭތޯ. ފާސްވެގެން ހެޑްމާސްޓަރ ކޯހުގަ އަޅުގަނޑުމެން ދާން ހަމަ ހޮވިފަ، އަޅުގަނޑު ހަމަ ހޮވިފަ އޮތީ އިނގޭތޯ. އޮއްވަ ކުއްލިއަކަށް އަޅުގަނޑަށް މި އަންނަނީ އަޅުގަނޑު ހަޔާތުގަ ވަރަށް އުނދަގޫ ދުވަސްތަކެއް. އެ ދުވަސްތަކަކީ އަޅުގަނޑު ބަޔަކަށް ވަރަށް އިތުބާރުކޮށްފަ، ރަހުމަތްތެރިން ގޮތުގަ ބަލާގެން ބައެއްގެ ތެރޭގަ އަޅުގަނޑު ނަން އައީ އަޅުގަނޑު ބޭނުންވި ގޮތަކަށް ނޫން. އެހެންވެސް އެކަހަލަ ކަމެއްގަ އަޅުގަނޑު ނަން އައިސްޔާމު އަޅުގަނޑުވެސް ހަމަ އެ ބައެއްގެ ތެރޭގަ ހަމަ ޝާމިލްވެ، އެމީހުންނަށް އެއީ ކުށެއްކަމުގަ ވަންޏާމު އެ ކުށުގަ އަޅުގަނޑަށް ވެސް ހަމަ ކޮންމެސް އަދަބެއް ލިބި، އެ އަދަބު އަޅުގަނޑަށް ވެސް ހަމަ ލިބުނު އިނގޭތޯ. ބައްދަލުވި މަރުހަލާގެ ތެރޭގަ އަޅުގަނޑު ހިތަށް އެރި، ހެޑްމާސްޓަރ ކޯހަށް ނުދާނަމޭ. ސިފައިންގެއަށޭ ވަންނާނީ. އޭރު މަދްރަސާ ނިމުނީމަ ސިފައިންގެ އިންޓަވިއު ގެންދޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަނދާންވޭ ހަމަ އަޅުގަނޑަށް އިންޓަވިއު ކުރެއްވި ފަރުހަތު އިނގޭތޯ. ފަރުހަތު އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ތަހުގީގު ދާއިރާއިން އަޅުގަނޑު ކުރިއަށް ދާން ބޭނުންވަނީ. އަޅުގަނޑު ހެޑްމާސްޓަރ ކޯހުގަ ދާން ހުރިހާ ކަން ނިމިފަ އޮއްވަ މި ތިބޭފުޅުން އިންޓަވިއު ތި ފުރުސަތު ދެއްވީ. އެހެން އަޅުގަނޑު މިހާރު އަޅުގަނޑުގެ މުސްތަގުބަލް މިހާރު ސިފައިންގެ ތެރޭ ޚިދުމަތް ކުރާ ގޮތަށް ނިންމީ އިނގޭތޯ. ދެން އެހެން އެގޮތަށް ނިންމާފަ އޮއްވަ، ކޮންމެއަކަސް އަޅުގަނޑު މިދެންނެވި ރަހުމަތްތެރިން އެ ދިމާވި ކަމެއްގެ ސަބަބުން ގެންދިޔައިރު އަޅުގަނޑު އޭގެ ތެރޭގަ ދެން ހަމަ ގެންދިޔަ އިނގޭތޯ. އެއްވެސް ހާލެއްގަ މީކީ ފަހަރެއްގަ ޓީވީ ބައްލަވާ ބޭފުޅުން ހިތްޕުޅަށް އަރާފާނެ ކަންނޭނގެ މި ކޮންކަހަލަ ކަމެއްގަ ބާ އިއްބެ ތާށިވީ އެތަ. އެއީ ކަލަ ކުޑަކުއްޖެއްގެ މައްސަލައެއް ނޫން، ދީނަށް ފުރައްސާރަކޮށްގެނެއް ނޫން އިނގޭތޯ. އިސްލާމް ދީނާ ދެކޮޅު ކަމެއްގެ ނޫން އިނގޭތޯ. އެވަރު އަޅުގަނޑު ހަމަ މި ދެންނެވި ބެލުންތެރިން މައުލޫމާތު އިނގޭތޯ. އެހާ ހިސާބުން ދެން ކޮންމެއަކަސް އަޅުގަނޑަށް ޖެހުނީ އަޅުގަނޑަށް އައި އަދަބު އަޅުގަނޑު ތަންފީޒު ކުރަން. 4 އަހަރާ 11 މަސް ދުވަހުގެ ހުކުމެއް އަޅުގަނޑަށް އައި. އެކަމަކު 1 އަހަރާ 3 މަސް ކޮށްފަ އޭރުގެ ދެން ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް އަޅުގަނޑަށް މާފް ދެއްވާފަ އަޅުގަނޑަށް ފުރުސަތު ދެއްވީ ޓީވީ ދާއިރާއިން. އަޅުގަނޑު ބޭނުންވީ ހަމަ ޓީވީ ދާއިރާއިން ކުރިއަށް ދާން. ދެން އެއީ 1991 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 އެއީ އަޅުގަނޑު ވަޒީފާ ލިބުނު ދުވަސް ޓީވީ މޯލްޑިވްސް އިނގޭތޯ. ދެން އަޅުގަނޑުގެ ހުރި ހުނަރާ، އަޅުގަނޑު ޝައުގުވެރިކަން ހުރި އިނގޭތޯ ވަރަށް ބޮޑަށް ޓީވީ ބަލަން، ޓީވީ ޕްރޮގްރާމްތައް ވެސް ބަލަން އިނގޭތޯ. ހިތަށް އަރާ އެ މިވެނި ޕްރޮގްރާމެއް މިހެން ހަދާލެވޭނެ، އެވެނި ޕްރޮގްރާމެއް މިހެން. އޭރުވެސް ޓީވީއާ އަޅުގަނޑާ މި ކަނެކްޓިވިޓީ އޮވޭ އިނގޭތޯ. ދެން މި ވަގުތަކީ މަދްރަސީ ދައުރުގަ ސަނަކަ އަޅުގަނޑު އެބަހުރި ޓީވީގެ ބައެއް ޕްރޮގްރާމްތަކަށް ބައިވެރިވެފަ އިނގޭތޯ. މިހާ ހިސާބުން އަނެއްކާވެސް މި ޓެސްޓެއްގެ ވާހަކަ ހުސެންއަށް ދަންނަވާލަން ޖެހެނީ. މަރީން ޝައުގީ އޭރު ހެއްދެވި ޕީޕީ އެނީ ކުއެސްޗަން ކިޔާ، އޭރު އަޅުގަނޑު މަދްރަސާގަ އުޅެނީ އިނގޭތޯ. އީޕީއެސް ކުޅުނު އިރު އަޅުގަނޑުމެން ދިޔައީ މަރީން ޝައުގީ ގެޔަށް އަޅުގަނޑުމެން ދިޔައީ. އޮގަރަވައިދޫ އިންނެވި އިނގޭތޯ. މީ އަޅުގަނޑު ހަޔާތުގެ އެންޓްރެންސް ޓެސްޓް އިނގޭތޯ ފިލްމީ ދާއިރާގެ. އޮގަރަވައިދޫ ވިދާޅުވި މިއޮތީ މޭޒުމަތީ ތަޅުދަނޑި، ފަހަރު ކުއްޖަކު އައިސް ބުނާށޭ މި ތަޅުދަނޑި ތިމަންނައަށް ދޭށޭ. ދެން އަޅުގަނޑާ ފިލްމް ކުޅޭ މަނިކާ، އޭރު ސްކޫލްގަ އުޅުނު ބައެއް ހަމަ ކުދިން އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ހަމަޖެހިލާ ގޮތަށް އައިސް ހަމަ މޭޒުމަތީގަ އޮތް ތަޅުދަނޑި ނަގާ، މި ތަޅުދަނޑި ގެންދަނީއޭ ކިޔާ އަޅުގަނޑު ދިޔައީ. ވަހީދު ވިދާޅުވި އިއްބެ ފިލްމު ކުޅެވޭނެ. އިއްބެ ފިލްމު ކުޅެ ހޮވުނީއޭ ތި. ސްކްރީން ޓެސްޓު ފާސްވީއޭ. ހަމަ އޮގަރަ ވަހީދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެއީ އަޅުގަނޑަށް އެ ޔަގީންކަން ދެއްވި ބޭފުޅަކީ އެއީ އިނގޭތޯ އެއީ. އެހެންވީމަ އެއީ ދެން ޓީވީގެ އަޅުގަނޑަށް މި ރަހުމަތްތެރި ކުރުވި ފުރުސަތެއް އެ ފުރުސަތަކީ. އެއަށްފަހުގަ ޕީޕީ އެނީ ކުއެސްޗަން މަދްރަސީ ދައުރުގަ ދެ ތިން ހަތަރު ޕްރޮގްރާމެއްގަ އަޅުގަނޑު ބައިވެރިވި. އެއަށްފަހުގަ ސްކޫލުން އެހާ ބޮޑަކަށް ގަޔާއެއް ނުވި އެ ޕްރޮގްރާމްތަކަށް. އަނެއްކާވެސް މަޑުޖައްސާލަން ޖެހުނީ. ދެން ސްކޫލުން އެކަހަލަ އިޝާރާތެއް ކުރެއްވީމަ އަޅުގަނޑު މަޑުޖައްސާލީ. ދެން އައީ މި އަޅުގަނޑު ސްކޫލްގަ ލިޔުނު ތަމްސީލް އިނގޭތޯ އެއީ ފެނޮޑީ ކެންސަރު ކިޔާ. ދެން ފެނޮޑީ ކެންސަރު ބޮޑަށް ކައްޒާބު ޑްރާމާއެއް ބުނީމަ ކަންނޭނގެ ގިނަ ބޭފުޅުން ވަޑައެއް ނުވާނެ ދެއްތޯ. އަޅުގަނޑު ބޮޑުބެރު ވަރަށް ބާރަށް ޖަހާ އުޅެން. ދެން އަޅުގަނޑު އަތޮޅުގަވެސް ނޯންނާނެ އަޅުގަނޑު ރަށާ އެއްވަރަށް ބޮޑުބެރު ޖަހާލެވޭ ބައެއް. ބޮޑުބެރު ޖަހާ ނޫނީ ރަށު ރައްޔިތުންގެ ލޭ ކައްކުވާލާނެ. އަޅުގަނޑު އެހެން މުދައްރިސް އެ ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑުގެވެސް މިހާރު މިހިރީ ލޭ ކެކިފަ. ދެން އަޅުގަނޑު މުދައްރިސް ވަރަށް ބާރަށް ބޮޑުބެރު ޖަހާނެ އަޅުގަނޑު. ޔަގީން. އެ އަޅުގަނޑު ރަށުގަ އަނެއް ތާރީހީ ކަމަކީ ދެން ކޮން އުޅޭ. މުދައްރިސް އަޅުގަނޑު ބޮޑުބެރު ޖަހާދެންތޯ؟ ވަރަށް ފޯރި އަރާކަން. އެ ފެނޮޑީ ކެންސަރު އެ ނަން ދެއްވީ ސޯދުބެ އިނގޭތޯ. އަޅުގަނޑުމެން އެ ޑްރާމާ ލިޔެ ސޯދުބެ ދެން ސޯދުބެ މިކަހަލަ ޑްރާމާއެކޭ މި މިހެން މިހެން އެވަނީ. ސޯދުބެ ވިދާޅުވި ފެނު އަޑީގެ ކެންސަރެއް އިނގޭތޯ. ވަރަށް ތަފާތު މަޖާ ނަމެއް ނަމަކީވެސް. ދެން އެ އަޅުގަނޑުމެން ސްކޫލްގަ ޑްރާމާއެއް ގޮތުގަ ސްޓޭޖުގަ މި އެ ތަމްސީލް ދައްކާލީ އިނގޭތޯ. ދެން އަޅުގަނޑު ލިޔުނު ޑްރާމާއެއް މި ޑްރާމާ އަޅުގަނޑު ހީވަނީ އޭރުގެ ޓީވީގަ އުޅުއްވި ޕްރޮޑިއުސަރެއް ހުސްނީ އަގީލް. ހުސްނީ އަގީލަށް އެ ތަމްސީލް ކޮންމެސް ހިސާބަކުން އަޅުގަނޑު ހީވަނީ ފެނިވަޑައިގަތީ ޓެލެޑްރާމާއަކަށް ބަދަލުކޮށްލަން ބޭނުންފުޅުވި. އެއީ އަޅުގަނޑު އަނެއްކާވެސް އެނބުރި މި ޓީވީއަށް އަންނަން ޖެހުނު ސަބަބަކީ އިނގޭތޯ. އަޅުގަނޑު ހަނދާންވަނީ ހަމަ އެއީ އެއް ސަބަބެއް. އެ ޑްރާމާ ރެކޯޑްކޮށް ނިންމާފަ އެޑިޓް ކުރާށޭ. އަޅުގަނޑަކަށް ނޭނގެ އެޑިޓް ކިހިނެއް ކުރާ އެއްޗެއް ކަމެއް އިނގޭތޯ. އެޑިޓް ކުރަން އިއްބެ އަންނަން ޖެހޭނެ ބުނީ މަދްރަސާ. އަޅުގަނޑު މި ސްޓޫޑިއޯގަ މި ކޮންޓްރޯލް ރޫމް، ސްޓޫޑިއޯ ކޮންޓްރޯލް ރޫމް އެކެއް އިނގޭތޯ. އެޑިޓް ކުރަން. ހުސެން އަޅުގަނޑު ހަނދާން އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު ކޮންޓްރޯލް ރޫމް މަޑުކޮށްލިތާ 5 މިނިޓެއް ނުވާނެ. ދެން އަޅުގަނޑަކީ އޭރު އެއާކޯނަކީ ދަންނަ އެއްޗެއް ނޫން. ވަރަށް ފިނި، ވަރަށް އަރާމު. ދެން ހެނދުނު ހޭލެވުނީމަ ގޮވާލާފަ ބުނީ އިއްބެ މިހާރު ނިމިއްޖެ އެޑިޓިން އެއްޗެއް. ދެން ދާންވީ. އަޅުގަނޑަށް ނިދުނީ އިނގޭތޯ އެޑިޓިންގ. އެވެސް ދެން ޓީވީ ކަޅު ކުރުނު ތަޖުރިބާ އިނގޭތޯ އެއީ. މި އަޅުގަނޑު މެދުކަނޑާލާ މިހާ ހިސާބަށް މި ދިޔަ 71 ފިލްމީ ދާއިރާ މި އާދެވުނު ގޮތް ދަންނަވާލަން ވެގެން. 91ގަ ރައީސް ދެއްވި ފުރުސަތެއް އިނގޭތޯ މި ޓީވީ ދާއިރާ ކުރިއަށްދާން. އެހެން އަޅުގަނޑު ބެލީ މީ އަޅުގަނޑަށް ލިބުނު، އަޅުގަނޑާ ގުޅޭ، އަޅުގަނޑުގެ ލިބިފަހުރި ހުނަރު ބޭނުން ކުރުމަށް ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. މިއަދު އަޅުގަނޑު ދަންނަވާނީ ހުސެން، އަޅުގަނޑަށް އެ އާއެކޭ ބުނެވުނު، އަޅުގަނޑު މި ދާއިރާ ޚިޔާރު ކުރުން އެއީ އަޅުގަނޑަށް ހަމަ އެންމެ ރަނގަޅު ގޮތޭ އަޅުގަނޑު މިހާރު ދަންނަވާނީ. ވަރަށް ހިތްހަމަޖެހުން ލިބޭ ދާއިރާއެއް. އަޅުގަނޑުމެންނަށް ދެން އެކަ މި ޕްރޮޑިއުސަރެއްގެ ހިސާބުން މަސައްކަތް ކުރަމުން ކުރަމުން އައިސް ހިންގުމުގެ ދާއިރާގަ މިހާރު މި އުޅެނީ ދެއްތޯ. އެހެން ހުސެންއާ މިގޮތަށް ބައްދަލުވީމަސް މިވެސް އަޅުގަނޑު ހަޔާތުގަ އަޅުގަނޑު ބަލަނީ މީ ވަރަށް އުފާވެރި ވަގުތެއްކަމަށް އިނގޭތޯ. ހުސެންއާ މިގޮތަށް ހުސެން ކަހަލަ މި ދާއިރާގަ އަދި ބޮޑަށް އަޅުގަނޑުމެންގެ ދާއިރާއަކީ އެންޓަޓެއިންމަންޓް ދާއިރާ ދެއްތޯ. މި ދާއިރާގަ ވަރަށް ޚިދުމަތްތެރިވެ ހުސެންއަކީ. ހުސެންއާ މިހެން ޕްރޮގްރާމެއްގަ މޭޒުގެ އަނެއް ކޮޅުގަ އިންނަ ފުރުސަތު ލިބުނީ ވެސް ހަމަ އުފާކުރަން އިނގޭތޯ ހުސެން. މިގޮތަށް އަޅުގަނޑުމެން ބައްދަލުވީ ފުރަތަމަ ފަހަރު ދެއްތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތި ވިދާޅުވި ވާހަކައިން އަޅުގަނޑަށް އިނގޭ މާ ކުރިއްސުރެން ވެސް އަޅުގަނޑުމެން ގުޅިފަ އޮތީ. އެއީ ސޯދުބެއަކީ ވެސް އަޅުގަނޑުގެ ވެސް ހަމަ ދިވެހި މުދައްރިސް އިނގޭތޯ. އެ ބޭފުޅާގެ ސަބަބުން އަޅުގަނޑަށް ލިބިފަ ހުރި މި ލިޔުންތެރިކަމަކާ ނޫނިއްޔާ އަދިވެސް ފިލްމު އުފެއްދުމަށްޓަކާ ސްކްރިޕްޓް އެއްޗެހި ލިޔުމާ މި ހުރިހާ ކަމެއް ވެސް އައިސް މިއޮތީ އަޅުގަނޑަށް ވެސް ހަމަ އެ ބޭފުޅާގެ ސަބަބުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޮމަން ގްރައުންޑް އެބަ ދެއްތޯ. އެހެނަސް ދެން ތިބޭފުޅާގެ މި ފިލްމީ ހަޔާތާ އަދި ޓީވީއަށް ކުރެއްވި މަސައްކަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލާނީ ދެން އަޅުގަނޑުމެންގެ ދެވަނަ ބައިގަ. އަދިވެސް އަޅުގަނޑުމެންނާ އެކީގަ ތިއްބެވީތީ ވަރަށް ބޮޑަށް ބެލުންތެރިންނަށް ޝުކުރު އަދާކުރަމުން، އިއްބެގެ ފިލްމީ ހަޔާތާ އަދި ޓީވީގެ ހަޔާތުގަ ވަޑައިގެންފަ ހުރި އެކި އެކި ދިމަދިމާޔާ ބެހޭ ގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކާލާނަން. މި އެންމެ ފުރަތަމަ ހެއްދެވި ޕްރޮގްރާމަކީ ކޮބައިތޯ؟ އެ ކޮން ގޮތަކުންތޯ؟ މިތާނގެ ބޭފުޅުން ކޮން ގޮތަކުން ބައްލަވާފަ ކަމަށްތޯ ހީފުޅުވަނީ؟ އިއްބެއާ އެ ޕްރޮގްރާމް ހަވާލު ކުރެއްވި. އަޅުގަނޑު އެންމެ މި ފުރަތަމަ ހެދި ޕްރޮގްރާމަކީ އިނގޭތޯ މި މަހުރަބް ކިޔާ އެ ލަވައިން އެކްޓް ކުރުމުގެ މުބާރާތެއް އިނގޭތޯ. އޭރު ދެން އަޅުގަނޑު ހަމަ އޮފީހަށް ވަން ދުވަސްވަރު ރޯދަމަސް އައި. އެހެން ހިތަށް އެރީ ރޯދަމަހު ކޮންމެސް ކަހަލަ ފިލްމީ ދާއިރާއަށް އެކްޓް ކުރާ މީހުންނަށް އޭރު ހުންނަނީ އެއްކަލަ މި ދާއިރާއަށް މި ވަރަށް ބޭފުޅުން، މި ދާއިރާ ބޭފުޅުންނަށް އާދެ، ވަރަށް ބޮޑަށް އެހެން ގޮތަކަށް ދެއްތޯ މި އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ބެލުންތެރިންގެ ހިތުގަ މި އެހެން ކަހަލަ މަގާމެއް އަޅުގަނޑު އޭރު އޮންނަނީ. އަޅުގަނޑަށް ހީވަނީ ބެލުންތެރިންނެއް ނޫންހޭ އިނގޭތޯ. ބައެއްކަހަލަ މަސައްކަތްތައް ކުރަމުން ގެންދާ ބައެއްކަހަލަ އިންޑިވިޖުއަލްސް އެގޮތަށް ދެކެނީހެން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ރޫހެއް އެ ދުވަސްވަރު އޮތްހެން އިނގޭތޯ. މި ފަހަކަށް އައިސް ވެސް އަދި ހަމަ ބައެއް ބޭފުޅުންގެ ހިތްޕުޅުގަ އެކަހަލަ ކަންތައްތައް އޮވޭ. އިއްބެއާ އަދިވެސް މި ދެންނެވި އެހެން ބޭފުޅުން މަޑުމަޑުން ނިކުމެވަޑައިގަތީމަ، ދެން އެހެން މީހުން އެންކަރޭޖްވި. ޚާއްޞަކޮށް އަންހެން ބޭފުޅުންނާ ދޭތެރޭގަ އަދި އެ އަޅުގަނޑަށް ފިލްމު ހަދަން ވެސް އުނދަގޫ އިނގޭތޯ. އެ ދާއިރާއަށް ގެންނާނެ މީހަކު ނޭނގެ. އެހެން އުޅެމުން ގޮސް މަރިޔަމް ކަހަލަ ބޭފުޅުން ނިކުމެވަޑައިގަތީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މަރިޔަމް ވަހީދާ ދުރި ނިކުމެވަޑައިގަތީމަ ކަންނޭނގެ މި މަޑުމަޑުން ވައިގަ ހިފަން ފެށީ. އަޅުގަނޑަށް ހީވަނީ އޭރު އަޅުގަނޑުމެން އެއްކަލަ މި ކަންކަމުގެ މި ދެކޭ ގޮތް ދެއްތޯ މި އުޅެނީ. އޭރު ދެން ފިލްމީ ދާއިރާ މީހަކު ފެންނަންޏާމު ދެން އެއީ ތަންކޮޅެއް ދެރަވަރު ގޮތަށް ހުސެން ތި ވިދާޅުވި ގޮތަށް ދެއްތޯ. އޭރުގެ ވިސްނުން ހުރި ގޮތް ކަންނޭނގެ އެހެން ނޫންތޯ. މި މިހާރުވެސް އެއްކަލަ އެންމެ ބޭނުންވާ ގޮތޭ އެހެން އަޅުގަނޑަކަށް ހަމަ ދަންނަވާކަށް ނުކެރޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން އެއްކަލަ އެކި ފަންނުތަކުގެ ބޭފުޅުންނަށް މި އޮންނަ އިޙްތިރާމާ ބަލައިގަތުން، ފިލްމީ ދާއިރާ ވެއްޖެ އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ކުޑަކޮށް ލޯ ކުޑަކޮށްލާފަ އަޅުގަނޑު މި ބައެއް ބޭފުޅުންނަށް މި ބަލާލެވެނީ. އިއްބެ ހަމައެކަނި ފިލްމީއެއް ނޫނޭ އިނގޭތޯ. މި އެންޓަޓެއިންމަންޓް ދާއިރާގަ ހަމަ އޮތް ކަމެއް ތީ އިނގޭތޯ. އަޅުގަނޑަށް ވެސް ފުރަތަމަ ކިޔަވައިގެން އައިސް މާލޭގަ ލަވަ ކިޔަން ފެށީމަ ދިމާވި އެކަހަލަ ކަންތައްތައް އިނގޭތޯ. އަޅުގަނޑުގެ އާއިލާގެ ފަރާތަކުން ދިމައެއް ނުވޭ. އެހެންނަމަވެސް، މީ މިވެނި ވަޒީރެއްގެ ބޭފުޅެކޭ ލަވައޭ ވިދާޅުވަނީ މިހާރު ސްޓޭޖް މަތީގަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުގެ ނަސީބު އަތުގަ ހިފީ، އަޅުގަނޑު އުޅުނީ އޭރު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާގެ ބޭންޑް މެނޭޖް ކުރަން. އެހެންވީމަ، އެއީކީ އެހެން މީހުންނަށް ކްރިޓިސައިޒް ކުރެވޭ ވަރުގެ މާބޮޑު ކަމަކަށް ނުވީމަ އަޅުގަނޑަށް މިރޮނގުގަ ކުރިއަށް ދެވުނު އިނގޭތޯ. އެހެން ނޫންނަމަ ހަމަ އެއްކަލަހެން ވަޅުޖަހާފަ ހުންނަން ޖެހޭނެ. މަހުރަ ޕްރޮގްރާމް އިނގޭތޯ އޭރު ދެން މި ޓީވީ ސްކްރީނަށް ހަމަ މޫނުތައް ނުފެންނާތީވެ، އާ ޚިޔާލެއް ހަމަ އިނގޭތޯ އެކްޓު ކުރުމުގެ މުބާރާތެއް، ޕްރޮގްރާމެއްގެ ސިފައިގަ ގެންނާނީ. އެއީ ދެން އަޅުގަނޑުގެ މި ޓީވީ ހަޔާތުގެ ގާތްގަނޑަކަށް ހަމަ ފެށުން އިނގޭތޯ. ނޭނގޭތި، ނޭނގޭތި ހަމަ ނޭނގޭތި. ބޭނުމާ ބޭނުންވެ ބުނެދޭންވީއޭ. ހީވާތީ، ހީވާތީ ބިރު ހީވާތީއޭ. ލޯބީގަ ކެއްސެވުން ނުއެދޭތީއޭ. ކުރި ހަދިޔާ ޤަބޫލު ނުކުރީ، ޝައުޤު ހިތުން ނުދާތީއޭ. ހާލު މިތާ ކިޔާދޭށޭ ދަތިވީ، ފާޅުކުރަން ނުކެރޭތީއޭ. އޭ ކިޔާބަލާށޭ، ސަބަބު ލަދުގަންނަނީ ބުނަން އިނގިދާނެ. ދެއްވަންޏާ ދެއްވަން ވާނީ، ކެރި ހުރެގެންނޭ ދޭނީ. ދެން އޭރުވެސް އަޅުގަނޑަކީ ޑްރާމާ ލިޔާ ހިތްވާ މީހެއް، އެކްޓް ކުރާ ހިތްވާ މީހެއް ވީމަ، މުނާސަބަތެއް އަންނަންޏާ ކޮންމެސް ކަހަލަ ނަމެއް ކިޔާ ކޮންމެސް ޑްރާމާއެއް އަޅުގަނޑު ހަމަ ތައްޔާރު ކޮށްލަން އިނގޭތޯ. އެހެންނަސް މި އަޅުގަނޑުމެންގެ އޭރުން ފެށިގެން އެއީ 91، ދެން މިހާރު މި 2021ގަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އިނގޭތޯ ހުސެން އެ ކުރެއްވި ގޮތަށް އެ މަސައްކަތެއް ނުކުރެވުނީ އަޅުގަނޑުމެންނަކަށް އިނގޭތޯ. އޭރު އަހަރީ ދުވަހަށް ޓީވީގަ އަހަރީ ދުވަހަށް ކޮންމެސް ފިލްމެއް، ކޮންމެސް ޑްރާމާއެއް އާދޭ އިނގޭތޯ. އެކަމަކު އެކަމެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވުނީ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރާ ހުސެން ކިހިނެއްބާ އެކަން ކުރެއްވީ؟ އަޅުގަނޑު ހަމަ ވަރަށް ބޭނުން އަހާލަން އިނގޭތޯ. ހަމަ އެއްކަލަ އަދީ ވަހީދު ވިހި އަށް ބުނިހެން އެއީ އަޅުގަނޑެއް ނޫން އިނގޭތޯ. އެއީ ހަމަ މިތާނގަ އޮތް ޓީމް. އެވަގުތު މިތާނގަ އޮތް ޓީމްގެ ސަބަބުން އެހެން އެވީ އިނގޭތޯ. ހުރިހާ ކުދިންނަކީ ވެސް ހަމަ މި ދާއިރާ އިއްބެހެން އިނގޭތޯ. އިއްބެއަށް ވެސް ކުރެވިފަ ތިއޮތީ އިނގޭތޯ. ހަގީގަތު އަޅުގަނޑު ދަންނަވާނީ އިއްބެހެން މި ދާއިރާއަށް ހަމަ ވަރަށް ބޮޑު އިންޓްރެސްޓް ހުރެގެން އެކުދިން އެ ނިދި ނަގާލާފަ ތިބޭނެ އިނގޭތޯ. މި އަހަރީ ދުވަހެއް އަންނަންޏާ މާލެއާ އަދި ބައެއްފަހަރަށް އެހެން ރަށްރަށަށް ޝޫޓިންއަށް ގޮސްގެން ވެސް އިނގޭތޯ. ހަމަ އެއްފަހަރު ދިމާވި އިނގޭތޯ ހަމަ ގަދަ ވިއްސާރާގެ ތެރޭގަ ތުލުސްދޫން މާލޭގަ އަންނަން ވެސް އަހަރީ ދުވަހަށް އަންނަން ވެގެން އިނގޭތޯ. އެތާނގަ ދެ ޓީމް މަސައްކަތް ކޮށްފަ. އެހެންވީމަ އެކަހަލަ ރޫހެއްގަ އުޅުނީ އެންމެން ވެސް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ އެ ރޫހު އަޅުގަނޑުމެން އުފައްދަން ބޭނުންވަނީ މި ވާހަކަ މި ދެކެވެނީ ވެސް އެހެންވެގެން. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން އެ ދުވަސްވަރަށް ބަލާފަ، މިސާލަކަށް މަރިޔަމް ނިޝާ ކަހަލަ ބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މަހުރަމުން ތައާރަފްވި. އެ ކޮންމެސް ވަރެއް ވިޔަ އިނގޭތޯ އަޅުގަނޑު ދަންނަވަން ކެރެނީ އެހާވަރަށް. އޭގެން އެއްކަލަ ޝައުގުވެރިކަން ހުރި ބައެއް ބޭފުޅުންނަށް ފުރުސަތު ލިބުނޭ. ދެން ފުރުސަތު ނެތެކޭ ހަމަގައިމުވެސް ނުދެނެވޭނެތޯ ލަވަޔަކަށް އެކްޓު ކޮށްލަން، ހުނަރު ހުރިއްޔާ އެ އޮތީ މަހުރަ ޕްރޮގްރާމް. އެހެން އަޅުގަނޑުމެން ހަތަރު ފަސް އަހަރު، ހަ އަހަރު ވަރު ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމް. އެއީ އަޅުގަނޑުގެ މި ޓީވީ ހަޔާތުގަ އެކަހަލަ ޕްރޮގްރާމް ފުރަތަމަ. ދެން އަޅުގަނޑުގެ ބޮޑަށް ހުންނާނީ މުޖުތަމަޢުގަ، ދަރުބާރު ކިޔާ ޕްރޮގްރާމެއް ހުންނާނެ. ދެން އެކަހަލަ ޕްރޮގްރާމްތަކެއް މުޖުތަމަޢު ހުރި ކަންތައްތަކަށް އަޅުގަނޑުގެ ފޯކަސް. މިހާރުވެސް އަޅުގަނޑުގެ މި ތަދަކީ އަޅުގަނޑަށް ވާ އުނދަގުލަކީ މުޖުތަމަޢުގަ ހުރި ކަންތައްތައް އިނގޭތޯ. މިސާލަކަށް އަވާމެދު ޕްރޮގްރާމް އަޅުގަނޑަށް ހުށަހަޅަން ލިބުނީމަސް އޭގެސް ހަމަ ކޮންމެސް މުޖުތަމަޢަށް ފައިދާ ހުރި މުޖުތަމަޢުގަ ހިނގާ ކޮންމެސް ކަމެއް އެއީ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ކޮންސާނަކަށް ވޭ އިނގޭތޯ. އެޔަށް އެޓެންޝަން ދެވޭތޯ، އެޔަށް ސަމާލުކަން ގެނެވޭތޯ. އަބަދު މުޖުތަމަޢު ކަންތައްތައް އެއީ އަޅުގަނޑުގެ ހަމަ މުޅި ފޯކަސް އިނގޭތޯ. އަޅުގަނޑުގެ ހަޔާތުގެ، ޓީވީ ހަޔާތުގެ މި ޕްރޮޑިއުސަރެއް ގޮތަށް އުޅުނުއިރު ހަމަ ކޮންމެ ނަމެއް ކިޔާ ޕްރޮގްރާމެއް ހެދިކަމުގަ ވިޔަސް އެ ކޮމްޕޯނަންޓަކަށް ދުރަކަށް އަޅުގަނޑަކަށް ނުދެވުނު އިނގޭތޯ. އެއީ ދެން ކުއްލިއަކަށް މިދީ ގާތްގަނޑަކަށް 30އަކަށް އަހަރު ތެރޭގަ ޕްރޮޑިއުސަރެއް ގޮތުގަ ވަރަށް ގިނަ އުފެއްދުންތަކެއް ހުންނާނެ. އެ ޕްރޮގްރާމްތައް އަމާޒުވެފަ ހުންނަ ދާއިރާ މި ދަންނަވާލެވުނީ. އަޅުގަނޑަށް ހަމަ ފާހަގަކުރޭ މި މަހުރަބުގެ ލަވަޔަކުން ފެނުނު މި ފިލްމީ ދާއިރާގަ ހަމަ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއްތަ މަނިކު. މަނިކު ވެސް ހަމަ މި މަހުރަބު ޕްރޮގްރާމް އަޅުގަނޑަށް ފެނުނު. ފާހަގަކުރެވޭ ކަހަލަ އެކަހަލަ މި ދެން ހައްތާ ހުންނަނީ މި ސައިޑް ރޯލުން ފެންނަ ކަހަލަ. އެހެން އެ މަހުރަބުގަ އުޅެފަ ދެން ކޮންފިޑެންސް ބިލްޑް ވޭތޯ ތިމަންނޭ ވެސް ކޮންމެސް ފިލްމެއްގެ ތަންކޮޅެއް ކުޅެވިދާނެ. އެހެން ބައެއް ކުދިން ފެނިފަ ހުރޭ އިނގޭތޯ. އެހެންވީމަ އެއީ ހަމަ މި ވަރަށް އުފާވެރި އިޙްސާސްތަކެއް ކުރުވި އިނގޭތޯ. ޕްރޮގްރާމު އެންޓަޓެއިންމަންޓް ދާއިރާ ކޮންމެސް ކަހަލަ ރާހަތެއް ކޮށްފިއޭ. އިއްބެއަށް އެންމެ ފާހަގަކުރެއްވެނީ ކޮން ޕްރޮގްރާމެއްތޯ، އަދި ކީއްވެގެންތޯ؟ އަޅުގަނޑަށް ސީދާ އެކެއް ދޭއް ތިނެއް މިހެން ތަރުތީބު ކޮށްލަން އުނދަގޫ އިނގޭތޯ. މިސާލަކަށް ޑްރާމާތަކަށް ބަލާއިރު އިނގޭތޯ ހަމަ އެބަ ހުރި ހަމަ މި އަދި އަޅުގަނޑު ޑައިރެކްޓް ނުކުރި ކަމުގައި ވެސް މިތާގަ ބައެއް ޕްރޮޑިއުސަރުން ޑައިރެކްޓް ކުރައްވާފަ އެބަ ހުރި އަޅުގަނޑުގެ ބައެއް ސްކްރިޕްޓްތަކަށް. އެހެން އެވެސް އެއްބައި މި ބައެއް ޓެލެޑްރާމާތައް އެއީ އެއްބައި. ދެން ހުންނާނީ މި އަޅުގަނޑަށް، އަޅުގަނޑު އުފައްދާ ޕްރޮގްރާމް، އުފެއްދި ޕްރޮގްރާމްތަކުގެ ތެރެއިން މުޖުތަމަޢަށް ބަދަލެއް ގެނެވުނު ކަމަށް ކޮންމެސް ކަހަލަ މުޖުތަމަޢު އެ ޕްރޮގްރާމަކާ ދޭތެރޭގަ ރަނގަޅު ނިޔަތެއްގަ އިނގޭތޯ އެކަން މި ބަލައިގެން ކަމުގެ އިޙްސާސް އެ ޕްރޮގްރާމް މި ދަރުބާރު. އެއީ އަޅުގަނޑު އުފާވެރިކަމުގެ ހިތްހަމަޖެހުން ލިބުނު މަސައްކަތެއް. އަޅުގަނޑުގެ ދެން ހަމަ އަޅުގަނޑު ވަރަށް ބަލަން އަނެކާޔަށް ހިތްހަމަޖެހުމެއް ހިނިތުންވުމެއް ގެނެސްދެވޭ ތޯ އިނގޭތޯ. ދެން ލަދު ކިޔާ ޕްރޮގްރާމެއް އަޅުގަނޑު އެކްޓް ކޮށްފަ ދެ ޕްރޮގްރާމެއް ހެދިން އިނގޭތޯ. ލަދު. އޭގަ ދެން އަދިވެސް މީހުންނަށް އަޅުގަނޑު ވަރަށް ކަމުދޭހެން އިނގޭތޯ އޭގަ އަޅުގަނޑު ހިނގާ ގޮތާ އޭގަ ދައްކާ ހުރި ވާހަކަ މާ ދިގު ޕްރޮގްރާމެއް ނޫން، ކުޑަކުޑަ ދެ ޑްރާމާ. ފަރާ، ޝައްމުއަކީ ވަރަށް ބޭރުގެ ގޮތް ހުންނަ މީހެއް. އަނެއްކާ، ފަރާ ޝައްމު ލަދުގަންނަވާލަން ވެއްޖެ. ޝައްމު އިތުބާރެއް ނުކުރަންތަ؟ އަހަންނަށް ރަނގަޅީވެސް ބޭރުގެ ގަނޑު ހުންނަންޏާ. ބްރާވޯ! އަޑެއް ނީވުނު ދޯ؟ ބްރާވޯ! ދާންވީ ތަނބުނޭ. ގާފް ސާފު ތެޔޮ މާގެއަށް. އަހަރެން ހުންނާނަން ޝައްމުގެ އިންތިޒާރުގަ. އަޅޭ! ހަމަ މިހާރު މިދަނީ. ބޭބީމޭ. އެކަމަކު، ނާދު ބުންޏެއްނު، ނާދު ކަމެކޭ އެއީ. ބުނާ ރަނގަޅު ވާހަކައެއް. ޝައްމުމެން ކޮށްލާ ކޮންމެ ފޯނަކުން އެކަހަލަ ކިތަންމެ ކުއްޖެއް އަތް ތޯޅުވާޔާނަ. ނާދު ކާރިއަށް ވާނެ އޭނަ ގޮވައިގެން ދާން. ޔަހޫ! ކުޑި ކުޑި. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ތީތަ ޝައްމުއަކީ؟ އާ. އާދެ. މީ އަހަރެން ފަރާ ގެނަ މަލެއް. ޕްލާސްޓިކް މަލެއް ގެނައީ. އަސްލު މަލެއް ހަލާކުވާނެ ދޯ؟ އެހެންވީމަ. ހާދަ ރަނގަޅޭ. އަންނާނެ އިނގޭ ޖޫސް ތައްޓެއް ހިފައިގެން. މިހާރަކު ނުބޯނަން. އެކަމަކު ފަރާ ބުނެގެން ނުބޮއެފިއްޔާވެސް އެއްޗެހި ތަރާނެ ދޯ؟ ދެން ގެނޭ ރަނގަޅު. ޝުކުރިއްޔާ. ފޮނި ގަދައީތޯ؟ ނޫން، ހަމަ ފޮނި ހަމަ ބަރާބަރު ހަމަ ފުލް. ޝައްމު އަހަރެން ދޭ އެއްވެސް އެއްޗެއް ނުބޯނެކަން އޭރުވެސް އަހަންނަށް އެނގޭ. ތިޔަ. ހާދަ މީރު ޖޫސް. ފަރާ، ޝައްމުއަށް އަހާލެވިދާނެތަ ފަރާ އުޅެނީ ކޮން ސްކޫލެއްގަތޯ؟ އަމީނިއްޔާ ގްރޭޑް 10ގަ. އެހެންތަ؟ ފޯނުން ވާހަކަ ދައްކާއިރު ފަރާގެ އަޑު ވަރަށް ތަފާތު. ތި ވާހަކަ ދިރާގުގެ މީހުން ވެސް ބުންޏޭ. ޝައްމު އުޅެނީ ކޮންތާކު؟ މަޖީދިއްޔާގެ އެސްއީސީގަ. އެހެންތަ؟ އެތާނގެ ކާކު؟ އެތާގެ ރެސްޕޮންސިބަލް. ޕްރިންސިޕަލް ދޯ؟ ނޫނޭ. ޕްރިންސިޕަލްގެ ވެސް މާ މަތީ އެއީ. އެހެންތަ؟ ފަރާ އަހަންނަކަށް ނޭނގެ. ޝައްމު ވަރަށް އަންހެން ކުދިން ކައިރީ ގިނަ ދާހިތްލާނެ. ވަރަށް ފޫހިވޭ ދާހިތްލާތީވެ. އެހެންތަ؟ ފަރާ، ޝައްމު ވާހަކައެއް ބުނަންތަ؟ ދެން ބުނެބަލަ. ސާބަސް، މިހެން އިނދެގެން ނުކެރޭނެ ބުނާކަށް. އެހެންވީރު އެހެން ގޮތަކަށް އިނދެގެން ވެސް ބުނެވޭތޯ ބަލާބަލަ. I love you. އަނީސާ، ފޯނު ފެންސަލިގެން ދިޔަ. އޭ ދަބަރު، ނުގަންނާނެ. މަށަށް ގެނޭ. މަށަށް އެނގޭނެ. ދެންނު. ޒުވާނާ، ކަލޭ އިށީނދެބަލަ، ނިކަން ހަމަޖެހިބަލަ. ބުނަން ރަނގަޅު ވާހަކައެއް. މި އަނީސާ މީ އަހަރެންގެ އަލަތު އަނބިމީހާ. 5 ރުފިޔާގެ ގުޅަ. ދެން އަޅުގަނޑު ހަމަ ހެދިފަހުރި ބައެއް ޑްރާމާތަކީ މި ހެއްވާ މަޖާ އިނގޭތޯ މި ޕްރޮގްރާމްތައް. އަޅުގަނޑަށް ހަމަ މި ކޮންމެސް ހެއްވާ ކަމެއް، ކޮންމެސް ހެއްވާ އެއްޗެއް އަނެއް މީހާ އުފާ ކޮށްލެވޭތޯ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރަން އިނގޭތޯ. ހަމަ ވަރަށް ގިނަ ފަހަރަށް އެކި އަޅުގަނޑުގެ އަމިއްލަ ދިރިއުޅުމުގަ ހުންނާނެ އިނގޭތޯ ހަމަ ބުނާހެން މި ޒަވާޖީ ހަޔާތުގަ އިނގޭތޯ ހޭން ނުޖެހޭ ކަންތައްތަކުގަ، ސަމާސާއަކަށް ނުނަގަން ޖެހޭ ކަންތައްތަކުގަ އަޅުގަނޑު އެކަން ކުރެވިފަ ހުރި އިނގޭތޯ. ވަރަށް ބޮޑަށް މާފް. އެހެން ވޭ އިނގޭތޯ. ދެން އެ ކުށަކަށް ވާނަމަ އެ ކުށެއް އިނގޭތޯ. އެ އަޅުގަނޑު ހަމަ ތަބީއީ އިނގޭތޯ. ކިހިނެއްތޯ ފިލްމީ ދާއިރާ ވަޑައިގަތީ؟ އުސްތާޛް، މީ ހަމަ މީ ކޮންމެ ކަމަކަސް ގުޅިފަ ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި އިނގޭތޯ. އެންމެ ފުރަތަމަ އިނގޭތޯ އަޅުގަނޑު ފިލްމު ޝޫޓިންއަކަށް ދިޔަ ދުވަސް އިނގޭތޯ. މީ ދެން ގޭތެރޭގަސް އަޅުގަނޑު ދެން ވަރަށް އުފާވެލާ މަންމަ ކައިރި މަންމާ ފިލްމު ޝޫޓިންއަކަށް ދަނީއޭ މީ. އަޅުގަނޑަކަށް އަދި އޭރު މާބޮޑަކަށް މި ހިތަކަށް ނާދޭ މި ކިހާ ވަރެއްގެ ކަމެއް ކަމެއް އިނގޭތޯ. ދަށަށް ޖަހާލާ ވަރަށް ރީއްޗަށް ފެންވަރާލާ ދެން އެ ޝޫޓިންއަށް މި ދިޔައީ ހެންވޭރު ކޮޅު އިނގޭތޯ. މިހާރު ދެން އެ ބުރިޖް ސަރަހައްދު އެ ހިސާބު އިނގޭތޯ. ވަރަށް މީހުން އިނގޭތޯ. އަޅުގަނޑު ހިތަކަށް ނާރާ މީހުން ގިނައީމަ އަޅުގަނޑަށް ގޮތްވެދާނެއެކޭ. އެދުވަހު މި ފުރަތަމަ ތަޖުރިބާ އިނގޭތޯ. ހިތަށް އެރި މީހުން ގިނަވީމަ ހިތަށް އެރި މިކަން ވާނެ ބާއޭ ހިތަށް އެރި އިނގޭތޯ. ދެން ފަހަތުގަ އަދި ސައިކަލް ފަހަތުގަ އިން އަންހެން ކުއްޖެއް އިނގޭތޯ. އޭނަ ދެން ވަރަށް ކޫލް އިނގޭތޯ. ވަރަށް ހަމަޖެހިފަ. އަޅުގަނޑު ދެން މިހާރު ނަން ހަނދާނެއް ނެތް އިނގޭތޯ. އެ ލަވައެއް ކީ އެކަމު. އަންނާށޭ ދާން. ބުނެދޭށޭ ކިޔާ އެ ބަހާރު އެ އުފާ. ގުޅިއެއް ނޫންހޭ މި ޒަމާނާ ދިންހާ އެ އަރާމާ. ހެނދުނާ، ހެނދުނާ، ހެނދުނާ. އަންނާށޭ ދާން ބުނެދޭށޭ ކިޔާ އެ ބަހާރު އެ އުފާ. ގުޅިއެއް ނޫންހޭ މި ޒަމާނާ ދިންހާ އެ އަރާމާ. ހެނދުނާ، ހެނދުނާ، ހެނދުނާ. އަންނާށޭ ދާން. އެކްޓު ކުރިއިރު އަޅުގަނޑު ހަނދާންވަނީ ސައިކުރާ ކޮންމެސް ބޭފުޅެއް އިނގޭތޯ ކެމެރާ ކުރެއްވި، ޕްރޮޑިއުސް ކުރެއްވި ބޭފުޅަކީ. އެއީ ދައްމާ ފާއިޒް ޕްރޮޑަކްޝަން ހައްދަވައިގެން އުޅުނު ދުވަސްވަރެއް އިނގޭތޯ އެ. ކޮންމެއަކަސް މި ލަވައިގަ އަޅުގަނޑަށް ދިމާވި އުނދަގުލަކީ، އެކްޝަން ބުނީމަ ދެން އަޅުގަނޑު ތަންކޮޅު ކިޔާލަނީ ސައިކަލް މެދު. ހަމަ ނިމުނީމަ ފަހަތުގަ އިންނަ އެކްޓްރެސް އިނގޭތޯ ބަތަލާ ތާ ދެއްތޯ. ދެން އަޅުގަނޑު ކޮނޑުގަ ޖައްސާލަން ވަރަށް ކޫލް އޭނަ މީހުން ތެރޭގަ. ދެން އަޅުގަނޑު ބުނެފިން މި ހަމަ އިބާރާތް އިނގޭތޯ. އަޅުގަނޑު ބުނީ އޭ މި ޝޮޓު ތެރޭގަ އަޅުގަނޑު ވަރިހަމަ އަޅުގަނޑު ކާލިޔަސް. މި ހަމަ އިބާރާތް އިނގޭތޯ. އޭ ޝޮޓު ތެރޭގަ ވަރިހަމަ އަޅުގަނޑު ކާލިޔަސް އެކަމު ޝޮޓު ނިމުނީމަ ގައިގަ އަތްނުލިއްޔާ އަޅުގަނޑަށް ރަނގަޅީ. އެ ހުރިހާ މީހުން ބަލަން ތިއްބާ ދެއްތޯ. ޝޫޓިން ނިންމާ ގެޔަށް އައިސް އިނގޭތޯ އަޅުގަނޑު މަންމަ ކިޔާނީ މަންމާ މިކަމެއް ނުވާނެ. މަންމާ މި ވާރުކަމެއް ނޫނޭ. މި އެންމެން ތެރޭގަ މީހުން ވަރަށް މި ގައިގަ ސައްލަނީ. މަންމަ ބުނީ ފިލްމު ކުޅެންޏާ ދަރިފުޅާ ތިކަހަލަ ކަންތަކާ ދިމާވާނެ. އަޅުގަނޑަށްވުރެ އަދި ހަގުނަ ކޫލް މަންމަ އިނގޭތޯ. ދަރިފުޅާ ފިލްމު ކުޅެންޏާ ތިކަންތައްތައް ދިމާވާނެ. އަޅުގަނޑު ހިތަށް އެރީ އެހެން ފިލްމު ކުޅެންޏާ އެކަން ދިމާވާނެ. ދެން ފިލްމެއްގެ ގޮތުގަ އަޅުގަނޑު ފުރަތަމަ މި ކުޅުނީ ބޮޑުފުޅު މުސްތަފާ ހެއްދެވި ނުފޮޅޭމާ ކިޔާ ފިލްމެއް. އެ ފިލްމުގަ އަޅުގަނޑު ބަތަލް ބައި ކުޅުނީ. ދެން އެބަ ހުރި އިނގޭތޯ ބައެއް، މިސާލަކަށް އަޅުގަނޑަށް ހަމަ މި ހުސެންއާ ބައްދަލުވީމަ ހަމަ ދަންނަވާލަން ވަރަށް ބޭނުން. އޭރު ދެން އަޅުގަނޑު ހަމަ ވަރަށް ދިވެހި ފިލްމް ބަލަން އިނގޭތޯ ހަމަ. ވަރަށް ބޭނުންވޭ ރަމީޒާއެކީ ފިލްމް ކުޅޭ. ހަމަ އިނގޭތޯ ރަމީޒާއެކީ ފިލްމެއް ކުޅޭ ހިތްވޭ ހަމަ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ އެ ހުވަފެން ހުސެން، އެ ހުވަފެން ހަގީގަތަކަށް ހެއްދެވި އިނގޭތޯ ރަމީޒާއެކީ އެ ފިލްމު އަޅުގަނޑަށް ހަމަ އެއްކަލަ ވަރަށް ހިތްހަމަޖެހޭ އެ ފިލްމެއް ވީ މީހުން ބަލައިގެން އަދި އަޅުގަނޑު ރޮމޭންޓިކް ސީން، މި ރޯލަކުން ފެނުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ ހަދިޔާއަކީ ހަމަ މި ރަނގަޅު ހަދިޔާއެކޭ އަޅުގަނޑު ލައިފްގަ އިނގޭތޯ. މާތައް ޗާލޭ، ބޭނުންވާހާ ޗާލޭ. ގާތަށް އާދޭ، ކައިރިން ދުރު ނުވެ އާދޭ. ލިބޭ އުފާ ވާ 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 ހިނދު މިތާނގަ މިހެން އައިސް ވާނަން ބައްދަލު. އަޅުގަނޑު ހިތަށް އެރީ މި އެކަހަލަ މި ލޯބީގެ ރޯލް ވެސް ހަމަ ކުޅެވިދާނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް އެކަހަލަ ކޮންފިޑެންސް ބިލްޑްވި އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފާހަގަ ކުރެވުނު ހިތަށް އެރީ. ރަމީޒާ ކަހަލަ ކުޅަދާނަ މޮޅު ކަލި ހަމަ މެއިންސްޓްރީމް ލީޑް ކުޅުއްވާ ބޭފުޅަކާ އެކީގަ މިހެން މަންޒަރުތަކުގަ މިހެން ބައިވެރިވީމަ ހިތަށް އެރި މި ދާއިރާގަ ހަމަ މި ބައި ހަމަ ކުޅެންވީއޭ. މީ ހަމަ ކުރެވިދާނެ ކަމެކޭ. އަޅުގަނޑަށް ވަރަށް އެއްކަލަ ހިތްވަރު ލިބުނު އިނގޭތޯ. ވަރަށް ހިތްވަރު ލިބުނު. ދެން އެކަމަކު ދެން ޓީވީ ދާއިރާގަ އުޅެމުން އަޅުގަނޑަކަށް ދެން އެހާ ބޮޑަކަށް ވަގުތު ނުދޭ ފިލްމުތަކަކަށް. އަޅުގަނޑު ފިލްމީ ދާއިރާގަ އަޅުގަނޑަކީ ޕޯސްޓްމޭނެއް އިނގޭތޯ. އެ ސިޓީއެއް ދިއްކޮށްލަން ވިޔަސް އަޅުގަނޑު އެބައި ކުޅެދޭނެވެ އިނގޭތޯ ހަމަ. އެހާ ކުޑަތަންކޮޅެއް ވެސް އަޅުގަނޑު ކުޅެދޭ ހިތްވޭ. އެ ދެން މި ޓީވީ ދާއިރާގަ މަސައްކަތް ކުރަމުން ވަގުތު ދީގެން އަޅުގަނޑަށް އެނގޭ ޑައިރެކްޓަރަކު ޕްރޮޑިއުސަރަކު ވަރަށް ހޭދަ ކުރައްވައިގެން ވަރަށް ޓައިމެއް އެއީ. އަޅުގަނޑު ކުއްލިއަކަށް މިތަނުން ފޯނެއް އަންނާނެ ދެއްތޯ. ހުސެން ކަންނޭނގެ ބޮޑަށް މީތި ފީލް ކުރެއްވޭނެ. ޓީވީން ވިދާޅުވާނީ ލައިވެއް އެބައޮތޭ، އިއްބެ ޕްރޮޑިއުސަރ، އިއްބެ މި އެއްޗަކަށް ދާށޭ ބުނީމަ އެކަން ދެއްތޯ އަޅުގަނޑަށް މުހިންމުވާނީ. އަނެކަކުގެ ސެޓުގަ މަސައްކަތުގަ މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް، ވަރަށް ވިސްނިން އެހެން މީހަކަށް މީގެން ތަދެއް ނުވެވޭތޯ އިނގޭތޯ އަޅުގަނޑުގެ ލައިފްގަ ޝޫޓިންއެއްގަ އަޅުގަނޑުގެ ފަރާތުން ޓީވީގެ މަސައްކަތެއް އެބައޮތޭ ކިޔާފަ ޝޫޓިން ކެންސަލް، ޝޫޓިން ކެންސަލް އެހެން ނުވެވޭތޯ. މި ދެންނެވި ހަމަ ބެލުންތެރިންނަށްޓަކާ ވިދާޅުވެދެއްވަފާނެތޯ، އެކަހަލަ ބައެއް ފިލްމުގެ ނަންނަން. ނުފޮޅޭ މާ އިނގޭތޯ. ދެން ޔޫސޭ އެކީގަ ނިބޫ ކިޔާ ފިލްމެއް އިނގޭތޯ. އެތަންކޮޅެއް މަޖާ ވައްތަރު ފިލްމެއް އިނގޭތޯ. ރީއްޗަށް ހެދިފައިވާ ގަހަނާއެއް ފެނުނީމަ ތި ހުރިހާ ސުވާލެއް ނުކުރާނެ. އަމިއްލަ އަނބިމީހާވެސް ފާހަގަކުރަން އުނދަގޫވާނެ ތި ހާރު. ހީކުރާނީ ރަސްރަނި ކަނބަލެއްގެ ގަނޑުވަރު ތެރެއިން ހަޒާނާގެ ތެރެއިން ފޭރިގަނެގެން އުޅޭ އަގުބޮޑު ޖަވާހިރެއްހެން. އަސްލުގަވެސް. ދެން މުހައިމިންގެ ރަންމުތް، ޓެޑީ ޑައިރެކްޓް ކުރެއްވި ދެރިޔާ. ތިޔަދޭ އުފާ ހިނިތުންވަމުން އުފަލާ އެކީގަ، ތެދެކޭ ކުރާ ހަރަކާތްތަކާ މިކިޔާ ލަވައިގަ. ޓެޑީގެ އަމާނާތް އިނގޭތޯ. ދެން ހަނދާންވަނީ މި ޓީވީގެ ފުން އަސަރު ކިޔާ ފިލްމެއް. ދެން ބައެއް ޑްރާމާތައް ހުންނާނެ އިނގޭތޯ ހަމަ މި އެކި ކަހަލަ ބައިތައް އަދާ ކުރެވިފަ. އެ ކުޑަކުޑަ ތަންކޮޅެއް ބައިވެރިވުމަކީ އަޅުގަނޑަށް ލިބޭ އުފަލެއް. އެ ދެން ފިލްމީ ދާއިރާގަ މި އަޅުގަނޑަށް އެހާ ގިނަ މަސައްކަތްތަކެއް ހިޔެއްނުވޭ ކުރެވިފަ ހުރިހެނެއް. ދެން ފިލްމީ ދާއިރާގަ އެބަހުރި އިނގޭތޯ އަޅުގަނޑުގެ އަހާ ވަރަށް ގާތް ބޭފުޅެއް މައްލާ ނާސިރު. މައްލާ ނާސިރަކީ ފިލްމީ ދާއިރާ، އެންޓަޓެއިންމަންޓް ދާއިރާ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. އެ ބޭފުޅާ ބައެއް މަސައްކަތްތަކުގަ ކޯ ޕްރޮޑިއުސަރ ގޮތުގަ އަޅުގަނޑު ހުންނާނެ ބައެއް މަސައްކަތްތައް ކުރެވިފަ. ދެން އެންމެ ފަހުން ކުރެވުނު މަސައްކަތަކީ ފިލްމް މަލިކާ. މަލިކާގެ ހަމަ މި ކޯ ޕްރޮޑިއުސަރެއް ގޮތުގަ މަސައްކަތް ކުރެވުނީ. އެހެންވެ، އެއީ ކުރެވިފަ ހުރި ބައެއް މަސައްކަތް އިނގޭތޯ. މިހާރުގެ ލަވަތަކަށްވުރެން ކުރީގެ ލަވަތައް މާ ރީއްޗޭ ދޯ؟ ޔަގީނެއްނު. މާ ތިހިރަ މިއުޒިކެއް. ހީވަނީ ހިތުގެ އެންމެ ހިމަނާރުގަ ކޮއްޓާލާ. އޮލިމްޕަށް ގޮސް 12 ރުފިޔާ ދީފަ ޓިކެޓް ނަގައި ތި ބެލީމޭ. އެހެންތަ؟ މަވެސް ދިޔައިމޭ އޮލިމްޕަށް މި ފިލްމު ބަލަން. ނަސީމް ކޮންތާކު އިނީ؟ ޗެންޗޭން ކުރީ. ހަމަ ތެދެއް. އެންމެ ކުރީ ބަރީގަ. އެހެން ކަރުމައްޗަށް ޖަހައިގެން މި ފިލްމު ބަލާ ނިންމާލީ. ކަރަކަށް ނާރެއް ނާރާތަ؟ އެރި. ދެތިން ދުވަސް ވަންދެން ވަރަށް ހާލުގަ އުޅުނީ. އެކަމް ހަތަރުވަނަ ވި ދުވަހު މީހަކު ގެނެސްގެން ތެދުވި. ކާކު ލައްވާ؟ ރައްޓެއްސެއް ގެނައީ ދެން. މި ދާއިރާގަ ހަމަ އުޅޭ ހިތްވަނީ އިނގޭތޯ. މި ދާއިރާއިން ނުފެންނާނެއެކޭ ހަމަ ދަންނަވާ ހިތެއް ނެތް އިނގޭތޯ. އަދިވެސް ހަމަ ކޮންމެސް ދައުރެއް، ކޮންމެސް ރޯލެއް ކުޅެލަފާނެ ހަމަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ އިނގޭތޯ ކެމެރާގެ ފަހަތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް ވެސް އިހަށް ދުވަހު ގެނެސްދެވުނު. ދެން އެބޭފުޅާ އަރިހުން އެބޭފުޅާ ޒުވާނުންނަށް ދެއްވާނީ ކޮން ފިލާވަޅެއްތޯ ނޫނިއްޔާ، އެމީހުން ކައިރީގަ ވިދާޅުވާނީ ކޮން ވާހަކައެއްތޯ އަހާލީމަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ކިޔާދެއްވި. އިއްބެގެ މި ދާއިރާގަ ކޮން ޚިޔާލުތަކެއްތޯ ދެއްވާނީ ކުރިއަށް ދާން މި ރޮނގަ ބޭނުންވާ، މިހާރުވެސް މި ރޮނގަ ތިބި ކުދިންނަށް ވެސް، އަދި އަލުން އަންނަން ތިބި ކުދިންނަށް ވެސް؟ އަޅުގަނޑުގެ ހަމަ އެޑްވައިސްއަކީ އިނގޭތޯ، މި ލޯބިން ކަމެއް ކުރަންޏާ އިނގޭތޯ، ތަފާތެއް އަންނާނެ. އެ ލޯބި ހޯދާށޭ އިނގޭތޯ. ތިމާޔަށް ލޯބިންތޯ މިކަން ކުރެވެނީ؟ މަސައްކަތެއް ކޮށް ނިމުނީމަ އެނގޭނެ ތިމާޔަށް ލޯބިންތޯ މިކަން ކުރެވުނީ، ނޫނިޔާ މީގަ މަދުވޭތޯ އެ އިންގްރީޑިއެންޓް މަދުވޭތޯ. ލޯބި މަދުވެއްޖެ އޭގެ މާނައަކީ އެ ކަން އަދި ބޮޑަށް އިނގޭތޯ ލޯބިން ހަމަ އެކަން ކުރާށޭ. އެ ލޯބިން ނުކުރީމަ ވާ ކަންތައްތަކެއް ހުރޭ އިނގޭތޯ. އޭރުން ދިމާވަނީ އެއްކަލަ ކަމެއް ކޮށްލެވެނީ، ކަމަކަށް ކަމެއް މި ކޮށްލެވެނީ. އެކަމަ އެ ފުރިހަމަކޮށް އެކަން ހަމަ ނުކުރެވޭ އިނގޭތޯ. ލޯބި ނެތިއްޔާމު އިނގޭތޯ މި އައިބުތައް އެބަ ފެނޭ. ފުރިހަމަވުން ކުޑަ އިނގޭތޯ. އެހެން މީހުންގެ ޝަކުވާތައް އާދޭ. އޭނަވެސް އޭނަ އެންމެ ބޭނުންވާ ގޮތަށް ކަން ނުކުރެވިގެން އެ މާޔޫސްކަމުގަ އުޅެން މި ޖެހެނީ. އެކަމަކު ލޯބިން ވެއްޖެއްޔާ ވަރަށް ގިނަ ކަންތައްތައް ޤުރުބާންކޮށްފަވެސް ހަމަ އެ ލަނޑުދަނޑި ހާސިލް ކުރުމަށްޓަކާ، މި ނަތީޖާ ރަނގަޅު ކުރުމަށްޓަކާ، އެ އަޅުގަނޑު އެއްކަލަ ހުރިހާ ކަމެއްގެ ކާމިޔާބުވާ އެއްޗެއް ގޮތުން އެވަނީ އެކްސްޓްރާ އެކަ އިތުރު ހިތްވަރު ދެއްތޯ، އެ އެކްސްޓްރާ އެފަޓް. އެ ފެކްޓަރ ފެންނާނެ އަޅުގަނޑު. އެ މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ. އެހެންވީމަ ކޮންމެ ކަމެއް، ވަކިން ހާއްސަކޮށް އަދި މި ދާއިރާއަކީ ވަރަށް ވަގުތު ބޭނުންވާ، ވަރަށް ކެތްތެރިކަން ބޭނުންވާ. އެހެންނޫންތޯ؟ އަޅުގަނޑު ހަމަ ސެޓުގަ ފެނިފަ އެބަހުރި އިނގޭތޯ ހުސެންގެ ކެތްތެރިކަން ވެސް އެޒް އަ ޑައިރެކްޓަރ. އެކްޓަރުން އެކި މިޒާޖުގެ ބޭފުޅުން ގޮވައިގެން ޓީމެއްގަ މަސައްކަތް ކުރައްވާއިރު އެ ހަމަ ސެލިއުޓް އިނގޭތޯ ހުސެން. އަޅުގަނޑު ހަމަ އެހެން ފެނުން އިނގޭތޯ ހަމަ ބޮޑުފުޅުގަ މުސްތަފާ ވެސް، މުހައްމަދު ނިޔާޒް ޓެޑްރީ ވެސް އިނގޭތޯ. އެ އާދަޔާ ޚިލާފު އިނގޭތޯ އަޅުގަނޑު ފެނުނު ބައެއް ޑައިރެކްޓަރުން ވާހަކަ މި ދަންނަވާލީ އިނގޭތޯ. އެހެން ޑައިރެކްޓަރުން އަޅުގަނޑު ގޯހެކޭ ދަންނަވާކަށް ނޫން. އެ ކެތްތެރިކަން އިނގޭތޯ. މި ދާއިރާއަކީ ކެތްތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާ ދާއިރާއެއް. މީ އިނގޭތޯ އަޅުގަނޑުގެ އެޑްވައިސަކީ ލޯބިން އެކަމެއް ކުރާށޭ. ލޯބި މި ކޮމްޕޯނެންޓް އެއަށް އިތުރު ކޮށްދެއްވާށޭ. މި ދާއިރާގަ ހަމަ ދެމިހުންނަވާނެ ކަމަށް ވިދާޅުވެއްޖެ. އެހެންނަމަވެސް މި ދާއިރާއިން ވެސް ވަކި ލަނޑުދަނޑިއެއް އެބައޮތްތޯ އެ ހާސިލް ކުރައްވަން ބޭނުންފުޅުވާ؟ އަޅުގަނޑު ވަރަށް ހަމަ ހިތުގަ އެބަ އިނގޭތޯ އަޅުގަނޑު ބޭނުންވާ ކަހަލަ ސްކްރިޕްޓެއް އިނގޭތޯ. ދެން އެ ސަތޭކައިން ސަތޭކަ އިނގޭތޯ އެ ސްކްރިޕްޓަކީ ތަލްވާރުގެ އިބްރާހިމް ރަޝީދު ޓީވީގަ މިއުޅޭ އިއްބެ އެ ސްކްރިޕްޓް ތައްޔާރު ކުރަންޏާ އޭގަ ހުންނާނެ އެކަލަ ހިނިތުންވުމާ މަޖަލާ އެހެންތޯ އެބައިބައި. އެކަހަލަ ސްކްރިޕްޓަކަށް އިނގޭތޯ ހަމަ މި މަސައްކަތެއް ކޮށްލުން އެ އަޅުގަނޑުގެ ހަމަ ޑްރީމެއް އިނގޭތޯ. އެހެންވީމަ އެއީ އިނގޭތޯ އަޅުގަނޑުގެ މި ކުރިމަގަށް އަޅުގަނޑު އުއްމީދު ކުރާ ކަމަކީ އަޅުގަނޑުގެ އެކަހަލަ ސްކްރިޕްޓެއް ފިލްމެއް ގޮތުގަ ނިކުތުން އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ބެލުންތެރިއެއްގެ ގޮތުން އިނގޭތޯ އިއްބެ ތި ކުރެއްވި މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއީ އަޅުގަނޑަށް ވެސް އޭގެ ބައެއް ފިލްމާ އަދި ބައެއް ކަހަލަ އެހެން ޑްރާމާތަކާ ޕްރޮގްރާމްތައް ފެނިފަ ހުރީމަ އިނގޭތޯ ހަގީގަތުގަވެސް ތި ވިދާޅުވާހެން ލޯތްބާ އެކީގަ ކުރައްވާ މަސައްކަތެއްކަން އެ ޕްރޮޑަކްޝަންތަކުން އިނގޭ. އެހެންވީމަ އަދިވެސް ކުރިއަށް އޮތް ތާނގަ މިދެންނެވި އަޅުގަނޑަށް ގިނައިން ވާހަކަ ދެއްކިފަ ހުރީ މި ދާއިރާއަށް ވަކިވެވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުންނަށް. އެހެންނަމަވެސް ކޮންޓިނިއު ކުރައްވާ ބޭފުޅަކާ އަދި އަޅުގަނޑަށް ހީވަނީ މިހާރުހެން މި ދިމާވި. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަމުން، ޝުކުރިއްޔާ. ހުރިހާވެސް ކާމިޔާބީއަކަށް އެދެމުން މިރޭ އަޅުގަނޑުމެން ދެމީހުން ބެލުންތެރިންނާ ވަކިވެލާނީ ދެއްތޯ؟ އިރާދަކުރެއްވިއްޔާ އަދި އަޅުގަނޑުމެން ބައްދަލުވާނަން ތިބޭފުޅުންނާ އެހެން ރެޔަކުން. ވައްސަލާމު ޢަލައިކުމް. މިލްޖުލްވޭ ލޯބި ނޭނގުންތާއޭ، ހައޭ ލޯބީގާ ވާ އާހުންނޭ. މިލްޖުލްވޭ ލޯބި ނޭނގުންތާއޭ، ހައޭ ލޯބީގާ ވާ އާހުންނޭ. ސީދާ ލޯބި ކޮށް މަރާށޭ، ހައޭ ލޯބީގާ. ނޭނގޭ.